స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతముని పాడేదను స్తుతి స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతముని పాడేదను నా ప్రభువా నా రక్షక ప్రభువా నా రక్షక నీకే నా ఈ అర్పణ నీకే నా ఈ అర్పణ స్తుతి స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతముని పాడేదను స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతముని పాడేదను నీ పాపినై ఉండగా నీ విలకు తీర్చితివి నీ పాపినై ఉండగా పరిశుద్ధ ప్రేమ ప్రాణంబు పెట్టి పరిశుద్ధ ప్రేమ ప్రాణంబు పెట్టి నన్ను బ్రతికించితివి నన్ను బ్రతికించితివి స్తుతి స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతముని పాడేదను స్తుతి స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతముని పాడేదను ఓ నాదు యేసయ్యా నీకై నేనేమి చేసేదను యేసయ్యా నీకై నేనేమి చేసేదను ఏమీయులేని వాడాను నేను ఏమీయులేని వాడాను నేను నీకేమి అర్పింతును నీకేమి అర్పింతును స్తుతి స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతముని పాడేదను స్తుతి స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతముని పాడేదను ఎన్నికలేని వాడా ఎన్నిక చేసితివి ఎన్నికలేని వాడా ఎన్నిక చేసితివి కష్టములెన్నైనా కష్టములెన్నైనా కష్టములెన్నైనా
స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతమునే పాడేదను స్తుతి స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతముని పాడేదను కన్నీటి ప్రార్థనను నీ వాక్య పరిచర్యను కన్నీటి ప్రార్థనను నీ వాక్య పరిచర్యను పరిశుద్ధాత్మ సహవాసమును పరిశుద్ధాత్మ సహవాసమును సమృద్ధిగా నాకిమ్ము సమృద్ధిగా నాకిమ్ము స్తుతి స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతముని పాడేదను స్తుతి స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతముని పాడేదను నా ప్రభువా నా రక్షకా నా ప్రభువా నా రక్షకా నీకే నా అర్పణ నీకే నా అర్పణ స్తుతి స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతముని పాడేదను స్తుతి స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతముని పాడేదను స్తుతి స్తోత్రము స్తుతి స్తోత్రము స్తుతి గీతముని పాడేదను. యోహాను సువార్త 17వ అధ్యాయము 18వ వచనం నేను చదువుతాను. నీవు నన్ను లోకమునకు పంపిన ప్రకారము నేనును వారిని లోకమునకు పంపితిని. వారును సత్యమందు ప్రతిష్ఠ చేయబడినట్లు వారి కొరకై నన్ను ప్రతిష్ఠ చేసుకొనుచున్నాను. మరియు నీవు నన్ను పంపితివని లోకము నమ్మునట్లు తండ్రి నా యందు నీవును నీ యందు నేనును ఉన్నలాగున వారును మన యందు ఏకమై ఉండవలనని వారి కొరకు మాత్రం నేను ప్రార్థించుటలేదు. వారి వాక్యం వలన నా యందు విశ్వాసం ఉంచు వారందరూ ఏకమై ఉండవలనని వారి కొరకు ప్రార్థించుచున్నాను. గత వారమున నేను ఈ యొక్క మాటను బేస్ చేసుకుని దేవుని యొక్క వాక్యాన్ని మనం చూసుకున్నాం. యాక్చువల్గా ఇది గురువారాలు చూసుకునేటువంటి అంశము, కానీ ఆదివారం కూడా ఇదే విషయం చెప్పాలన్న ఆలోచనతో గత ఆదివారము ఈ విషయాన్ని పంచుకున్నా. మరలా ఈ వారం కూడా ఇదే వాక్యాన్ని నేను ఇందులో కొన్ని విషయాలు నేను తెలియపరుస్తాను. యేసుక్రీస్తు శిష్యుల కొరకు అలాగనే విశ్వాసులందరి కొరకు ప్రార్థన చేయడం బైబిల్ మనం చూస్తున్నాం. తండ్రి నీవు నన్ను లోకంలోకి పంపిన ప్రకారము నేను వారిని లోకంలోనికి పంపుచున్నానన్న మాటని ఇక్కడ యేసుక్రీస్తు చెప్తున్నారు. ఇప్పుడు చూడండి, అక్కడ ఆ మాటలో దేవుడికి మన పట్ల ఉన్నటువంటి ఉద్దేశం ఏంటో క్లియర్గా అక్కడ మనకి అర్థమవుతుంది. యేసుక్రీస్తు ఎందుకు వచ్చారు లోకానికి అనేటువంటిది ఎంత బలమైన కారణం ఉందో, అలాగే మనం ఈ లోకంలోనికి దేవుడు మనల్ని పంపించడంలో కూడా అంతే బలమైన కారణము ఉంది. అందుకే దీన్ని ఇంగ్లీష్లో అయితే మనం పర్పస్ అంటాం, అంటే ఉద్దేశము. మనం ఎందుకున్నాము అనేటువంటి మన జీవితం యొక్క ఉద్దేశం ఏంటంటే తెలుసుకోవడం ప్రాముఖ్యం. మనం ఎందుకున్నాం అనేటువంటి తెలుసుకోవడం ప్రాముఖ్యం. నేను గత వారం చెప్పని చూస్తారు, మన ముందు ఏదో మనం బ్రతడానికి మనం ఉద్యోగం చేసుకోవడం కాదు, లేదా మన కుటుంబాన్ని పోషించడానికి ఉద్యోగము కాదు. ఉద్యోగమే కానీ కుటుంబమే కానీ నువ్వు బ్రతకడం కోసం దేవుడు నీకు అది ఇవ్వలేదు. ఎందుకంటే నీకు ఉద్యోగం లేక మునుపు కూడా నువ్వు ఉన్నావు,
నీకు వివాహం అవ్వకుంపు నువ్వు ఉన్నావు, నీకు పిల్లలు పుట్టక మునుపు నువ్వు ఉన్నావు. అంటే అర్థం ఏంటంటే వారి కొరకు నువ్వు లేవు. మన జీవితంలో ఎక్కడో మధ్యలో ఇవన్నీ వచ్చినాయి, ఉద్యోగం కానీ కుటుంబం కానీ ఇవన్నీ మధ్యలో వచ్చినాయి. కానీ ఇవన్నీ రాకమునిపై దేవుడు ఒక ఉద్దేశంలో దేవుడు మనల్ని ఈ భూమి మీద మనల్ని ఉంచాడు. ఒక ఉద్దేశంతో దేవుడు మనల్ని సృష్టించుకున్నాడు. ఆ ఉద్దేశాన్ని తెలుసుకోవడము మనుషులంగా మనకి బాధ్యత. ఇప్పుడు చూడండి, ఇక్కడ ఆలోచన చేస్తే యేసుక్రీస్తు 17వ అధ్యాయంలో విశ్వాసులందరి కొరకు ప్రార్థన చేస్తున్నారు. శిష్యుల కొరకు మాత్రమే కాదా, అందుకే అన్నారు చూడండి, వీరి కొరకు మాత్రమే ప్రార్థించట్లేదు కానీ వారి వాక్యం వలన విశ్వాసం నుంచి వారందరి కొరకు నేను ప్రార్థన చేస్తాను అంటున్నారు. వారందరి కొరకు ప్రార్థన చేసిన అర్థం ఏంటంటే విశ్వాసులందరి కొరకు, అంటే మన కొరకు కూడా యేసుక్రీస్తు ఆ రోజున ప్రార్థన చేశారు. ఇప్పుడు ఒకసారి ఆలోచించండి, యేసుక్రీస్తు చాలా సందర్భాలు ప్రార్థన చేయడం బైబిల్ మనం చూస్తాం. ఆయన చాలా సందర్భంలో ప్రత్యేకమైన ఒక స్థలానికి ఉదయాన్నే వేకువజామున లేచి వెళ్ళి తన కొరకు ప్రార్థన చేయడం బైబిల్ మనం చూస్తాం. కానీ ఇక్కడ చాలా విస్తారంగా ఎక్కువగా అనేక మందిని తన యొక్క ప్రార్థనలో కలుపుకుంటూ చేసిన గొప్ప ప్రార్థన ఇది. ఇది కేవలం తన ముందు ఉన్నటువంటి ఆ 12 మంది శిష్యుల కొరకు మాత్రమే ప్రార్థన చేయలేదు ఆయన. వీళ్ళు బయటికి వెళ్ళిన తర్వాత రేపు వాళ్ళు సువార్త ప్రకటించినప్పుడు ఆ సువార్తని బట్టి విశ్వాసం ఉంచే వారందరి కొరకు యేసుక్రీస్తు ప్రార్థన చేశారు. అంటే దాన్ని బట్టి మనం ఆలోచించిన విషయం ఏంటంటే ఆ ప్రార్థన ఎంత ప్రాముఖ్యం ఆలోచించాలి. ఆయన చేసిన ప్రార్థన అనేటువంటిది ఎంత అవసరము అనేటువంటిది యేసుక్రీస్తు భావించాలి, అర్థం చేసుకోవాలి. ఒకసారి ఆలోచించండి, మనం ఈ భూమి మీద పుట్టక మునిపే అసలు ఇంకా చెప్పండి, అసలు అపోస్తలులు వాక్యం బోధించడం ఇంకా స్టార్టే చేయలేదు వాళ్ళు. ఆ టైంలోనే యేసుక్రీస్తు వారి కొరకు చేసి అలాగనే వారి ద్వారా విశ్వాసం ఉంచి వారందరి కొరకు ప్రార్థన చేశారంటే ఒకసారి ఆలోచించండి ఇది ఎంత ప్రాముఖ్యమో. ఇప్పుడు ఆయన మన కోసం ప్రార్థన చేశారన్నప్పుడు కనీసం మనం చేయగలిగేటువంటి కార్యం ఏంటంటే, మినిమంగా మనం చేయగల కార్యం ఏంటంటే ఆయన ఎందుకు చేశారు, ఏమని చేశారు, దాని వెనకాల ఉద్దేశం ఏంటో తెలుసుకోవడం కనీస బాధ్యత. కనీసం మనం చేయగలిగేది. ఆయన ప్రార్థన చేశారన్నప్పుడు మనందరి కొరకు చేశారు, మనం పుట్టక మునిపే చేశారంటే, అలాగే శిష్యుల కొరకు చేశారు, శిష్యులు ఇంకా వాక్య పరిచయలోనికి వెళ్ళక మునిపే ఆయన ప్రార్థన చేశారంటే మినిమంగా మనం ఏం చేయాలంటే కనీసం ఆయన ఎందుకు చేశారంటే తెలుసుకోవడం మన యొక్క బాధ్యత. మనం తెలుసుకున్నటువంటి చాలా లోతైన విషయాలు తెలుసుకుంటాం మనం కాదు, మనం మినిమంగా ఆయన ఎందుకు చేశారని తెలుసుకునే ప్రయత్నం మనం చేస్తున్నాం. అందులో మనకు అర్థమైన విషయం ఏంటంటే యేసుక్రీస్తు భూమి మీదకి రావడానికి చాలా ముఖ్య ఉద్దేశాలు ఉన్నాయి. ఇప్పుడు అది మనందరికీ కూడా తెలుసు, అది ప్రతి క్రిస్టియన్ యాక్సెప్ట్ చేస్తాడు. ఏంటంటే యేసుక్రీస్తు ఊరికి ఏదో క్యాజువల్గా వచ్చేయలేదు. ఆయన రాకడికి అంటే మొదటగా ఆయన రావడానికి ఈ భూమి మీద శరీరధారిగా పుట్టడానికి, జన్మించడానికి, శరీరం ధరించుకొని రావడానికి బలమైనటువంటి ఉద్దేశాలు దేవునికి ఉన్నాయి. అది మనందరం నమ్ముతాం, అందులో ఎటువంటి డౌట్ మనకి లేదు. కానీ ఆశ్చర్యం ఏంటంటే నేను ఒక ఉద్దేశంతో వచ్చానటువంటి విషయాన్ని ప్రతిసారి తరచుగా యేసుక్రీస్తు జ్ఞాపకం చేస్తూ వచ్చారు ప్రజలకి, జనమునకు ఆయన జ్ఞాపకం చేస్తూ వచ్చారు. అంత ప్రాముఖ్యమైన ఆయన ఇప్పుడు మరలా ఏం మాట్లాడతానంటే నేను కూడా మిమ్మల్ని లోకంలోనికి పంపుతున్నాను అన్నారు. ఇప్పుడు ఆ మాట ఎవరన్నాడు ప్రాముఖ్యం, ఎవరో ఒక సాధారణ వ్యక్తి అన్నాడు అనుకోండి, మనం పెద్దగా పట్టించుకోం. కానీ ఆ మాట ఎవరన్నారంటే నా లైఫ్కి ఒక పర్పస్ ఉంది, నేను ఇక్కడ రావడానికి ఒక ఉద్దేశం ఉంది, నేను ఇక్కడ కొన్ని కార్యాలు చేయడం ఒక ఉద్దేశం ఉంది, నేను వాక్యాన్ని బోధించడం ఒక ఉద్దేశం ఉంది అని ఆ ఉద్దేశాన్ని మాత్రమే ఆధారం చేసుకొని బ్రతికినటువంటి ఒక వ్యక్తి అనగా యేసుక్రీస్తు. ఆయన నోటి చూసిన మాట ఏంటంటే మిమ్మల్ని కూడా నేను అలాగే లోకంలోనికి పంపుతున్నాను అంటే ఎగ్జాక్ట్ యేసుక్రీస్తు ఎలాగైతే దేవుడు ఒక ఉద్దేశంతో పంపాడో అలాగే ఇప్పుడు యేసుక్రీస్తు కూడా మనల్ని ఒక ఉద్దేశంతో పంపుతున్నారంట. అంటే ఆ ఉద్దేశమైనటువంటి దానిలో యేసుక్రీస్తుని పంపించడానికి దేవునికి ఉన్న ఉద్దేశానికి అలాగనే దేవుడు మనల్ని పంపించడానికి ఉన్న ఉద్దేశానికి ఏమాత్రం కూడా తక్కువ కాదు. ఆయనని యేసుక్రీస్తుని భూమి మీద పంపించడానికి దేవుడు ఎంత బలమైన ఉద్దేశం కలిగి ఉన్నాడో అలాగే యేసుక్రీస్తు మనల్ని భూమి మీదకి పంపించడానికి, లోకంలో పంపించడానికి కూడా అంతే బలమైనటువంటి ఉద్దేశం యేసుక్రీస్తు కలిగి ఉన్నాడు. ఇప్పుడు దాన్ని బట్టి ఆలోచించాను. అందుకని చూడండి, మాటలో చాలా క్లియర్గా ఉంది. అది నువ్వు ఎలాగైతే నన్ను లోకంలోకి పంపావో నేను వారిని లోకంలోనికి పంపుచున్నాను. సరే, నేను అంటే ఎగ్జాక్ట్ అలాగంటే ఆయన ఎలాగొచ్చారో అలాగే ఇప్పుడు మనల్ని కూడా యేసుక్రీస్తు పంపుతున్నారు. అందులో ఏమాత్రం కూడా వ్యత్యాసం లేదు. మనల్ని దేవుడు పంపించడంలో అంత గొప్పదేమీ లేదంటువంటిది కాదు. ఆయన పంపడంలో ఎంత బలమైన ఉద్దేశము, గొప్ప ఉద్దేశాలు ఉన్నాయో దేవునికి, అలాగే యేసుక్రీస్తు మనల్ని భూమి మీద పంపడానికి కూడా అంతే బలమైన ఉద్దేశాలు యేసుక్రీస్తు కలిగి ఉన్నాడు. అందుకని నన్ను చూడండి, ఇప్పుడు అది తెలుసుకోవడం మనకి బాధ్యత. మనం అనేకమైన వాటి కొరకు ప్రార్థన చేస్తాం, దేవుని అడుగుతాం, మంచిదే. కానీ మనం ఏం చేయమంటే మనం ఎందుకున్నామనేటువంటిది మనం తెలుసుకోము. ఒక లైఫ్ ఎప్పుడు బైబిల్ ప్రకారం, బైబిల్ యొక్క బోధ ప్రకారం ఒక లైఫ్ ఎప్పుడు ఫెయిల్యూర్ అంటే ఆయన చాలా కార్యాలు చేసి బలమైన కార్యాలు చాలా జరిగించుకోవడం, ఇంకొన తన పట్ల దేవుని యొక్క ఉద్దేశం అంటే తెలుసుకోకుండా చనిపోతారు. చూసారా? అంటే పర్పస్ లేకుండా బ్రతికేటువంటి జీవితం అనేటువంటిది లైఫ్ ఫెయిల్యూరే. అందరూ ఒక వ్యక్తిని చూసి సక్సెస్ అనుకోవచ్చు,
అవి చాలా సంపాదించుకుని బ్రహ్మాండం వచ్చి ఎంతో జ్ఞానం, ఎంతో మంచి పొజిషన్ ఉన్నాడు, లేదంటే ఇంకేదో గొప్పగా లోకంలో చాలా మంది గురించి గొప్పగా చాలా మంది పొగుడతారు. ఇప్పుడు అలెగ్జాండర్ ది గ్రేట్ ఉన్నాడు చూడండి, అందరూ ఒప్పుకుంటారు ఆయన చాలా గొప్పవాడు అని. కానీ ఆయన లైఫ్ లోకపరంగా చూసుకుంటే సక్సెస్సే, కానీ దేవుని దృష్టిలో చూస్తే అట్టర్ ఫెయిల్యూర్ ఆయన లైఫ్. అది లాస్ట్ మూమెంట్లో ఆయనకు కూడా తెలిసిన విషయం, అది అద్భుతం. లాస్ట్ మూమెంట్లో ఆయన కూడా దాన్ని సరి చేసుకోవడానికి కూడా అవకాశం లేని లాస్ట్ మూమెంట్లో ఆయన తన లైఫ్లో ఆయన ఏమీ చేయలేకపోయాడు. ఆయన లైఫ్ ఏందో ఆయనకే తెలియదు, ఏమి సంపాదించిన అంతా కూడా వేస్ట్ అనే విషయం ఆయన కూడా అర్థమైంది. అంత సంపాదించుకుని కూడా చనిపోతూ ఆయనకు సంతృప్తి లేకుండా చనిపోయాడు ఆయన. కానీ పౌలుని చూడండి, బ్రతుకుట క్రీస్తే చావైతే నాకు లాభం అన్నాడు. జైల్లో ఉండి కూడా బయట ఉన్న వార్త అంటున్నాడు, మరలా చెప్పుదని ఆనందించండి అని చెప్తున్నాడు. అందుకే లాస్ట్ కన్నా చూసారా, గొప్పగా సంపాదించుకొని గొప్ప స్థితిలో ఉండి అన్ని రకాలుగా మంచి చదువుకొని మంచి ఆస్తి సంపాదించుకొని పేరు ప్రఖ్యాలు సంపాదించుకొని దుఃఖంగా జీవించినటువంటి వారు ఉన్నారు, ఫెయిల్యూర్తో జీవించిన వాళ్ళు ఉన్నారు. ఏమీ లేకుండా కూడా లైఫ్ని సక్సెస్ఫుల్గా లీడ్ చేసిన వాళ్ళు కూడా బైబిల్లో కానీ బయట కానీ చాలామంది ఉన్నారు. అంటే అర్థం ఏంటంటే, మన జీవితానికి ఎప్పుడు సార్థకత వస్తుందంటే దేవుడు మనల్ని ఎందుకు పెట్టాడంటే తెలుసుకోవడంలోనే. మనం ఎందుకున్నామంటే దాన్ని అప్పుడప్పుడు ఆలోచించాలి. కనీసం మనం చాలా చేస్తున్నాం, చాలా మంచి కార్యాలు చేస్తున్నాం, కానీ నిజంగా మనం ఎందుకు అంటే తెలుసుకోవాలి. యేసుక్రీస్తు అందుకనే దాన్నే మనకు తెలియపరిచే ప్రయత్నం చేస్తున్నారు. ఆయన అన్నారు, నువ్వు ఎలాగైతే నన్ను పంపావు లోకంలో, నేను కూడా వీళ్ళని అలాగనే పంపుతున్నాను. ఇప్పుడు అలాగే గత వారం 2 వారాలు, యాక్చువల్గా 2 గురువారాలు కూడా ఈ వాక్యాన్ని పంచుకున్నాను. గత ఆదివారం వాక్యాన్ని పంచుకున్నాను. ఈరోజు మరికొన్ని విషయాలు చెప్తాను. యేసుక్రీస్తు చూడండి, భూమి మీద ఉన్నప్పుడు ఆయన పర్పస్తో బ్రతికారు. అందుకే మనకి ఆయన ఎగ్జాంపుల్, బెస్ట్ ఎగ్జాంపుల్ ఆయనే. ఎందుకంటే ఆయన ఎలాగైతే వచ్చారో, ఆయన ఎలాగైతే దేవుడు పంపాడో అలాగని ఇప్పుడు ఈయన మనల్ని పంపుతున్నాడు. కాబట్టి మన పట్ల దేవుని యొక్క ఉద్దేశం ఏంటి, యేసుక్రీస్తు యొక్క ఉద్దేశం ఏంటి తెలుసుకోవాలంటే యేసుక్రీస్తు చూస్తే మనకు అర్థమవుతుంది. ఎందుకంటే ఆయన చేసిన ప్రతి కార్యంలో కూడా ఆయన ఏది కూడా ఊరికి ఆయనకు అనిపించి చేయలేదు, లేదా చేయాలనిపించి చేయలేదు. ఆయన పలు సందర్భాల్లో, చాలా సందర్భాలు, యాక్చువల్లీ ఈ విషయం గురువారం చెప్తాను, నెక్స్ట్ గురువారం. చాలా సందర్భాల్లో ఆయన చెప్పిన మాట ఏంటంటే, నేను ఏదైతే ఆయన చెప్పిన దాని వెనకాల తండ్రి ఏం చెప్పాడో నేను దాన్ని చెప్తున్నాను అన్నారు ఆయన. అలాగే తండ్రి ఏం చేయమని చెప్పాడో, ఏం చేయమన్నాడో నేను దాన్ని చేస్తున్నాను. అందుకని ఎంతగా రెండు మింగిల్ అయిపోయినంటే, ఎంతగా యేసుక్రీస్తు దేవుడు చెప్పిందని చెప్పారంటే, ఎంతగా యేసుక్రీస్తు దేవుడు చేయమన్నది చేశారంటే, ఒక మొమెంట్ వచ్చాడు ఆయన ఏమన్నారంటే, మీరు నన్ను చూస్తే తండ్రిని చూసినట్టే. అర్థం, నేను చేసిన కార్యం మీరు చూస్తున్నప్పుడు మీరు నన్ను కాదు చూడాల్సింది, అది తండ్రి నాతో ఆ కార్యాన్ని చేయించాడు. నేను ఏదైతే చెప్పానో అది చెప్పినప్పుడు అది కేవలం నా మైండ్లో నుంచి వచ్చినటువంటిది కాదు, అది తండ్రి నా మనసులో పెట్టి నా నోటితో దాన్ని పలికిస్తే నేను దాన్ని పలికాను. అందుకే నేను ఎంత కాన్ఫిడెన్స్తో మాట చెప్పారంటే, మీరు నన్ను చూస్తే తండ్రిని చూసినట్టే అన్న అంత ధైర్యంగా ఆయన క్లెయిమ్ చేయగలిగారు. ఆయన కారణం ఏంటంటే, ఆయన చేసిన ఏ కార్యం కూడా ఆయన మనుషుల కోసమో లేదా తన కోసమో ఆయన చేయలేదు. మనుషులకు సంబంధించిన ప్రతి కార్యాన్ని చేశారు, మనుషులకే బోధించారు, మనుషులకే ఆయన సపోర్ట్ చేశారు, మనుషులకే సహాయం చేశారు. కానీ అలా చేయడానికి కూడా కారణం ఏమని యేసుక్రీస్తు చెప్తున్నారంటే, తండ్రి నాకు చెప్పాడు, నేను దాన్ని చేస్తున్నాను. యాక్చువల్ చాలా సందర్భంలో అద్భుతాలు జరిగినప్పుడు కూడా కొంతమంది క్వశ్చన్ చేస్తుంటే, ఒకసారి విశ్రాంతి దినాన పక్షవాయువు గల వ్యక్తి 30 సంవత్సరాల పక్షవాయువు గల వ్యక్తి బెతెస్దా కోనేరు దగ్గర పడి ఉంటే ఆ వ్యక్తిని స్వస్థపరిచినప్పుడు ఈ యూదులకి అందరికీ, పరిసరాలందరికీ కూడా వాళ్ళందరూ ఏంటంటే నెగిటివ్గా వాళ్ళు రియాక్ట్ అవ్వడం బైబిల్ మనం చూస్తాం. వాళ్ళు నచ్చలేదు ఆ విషయం, వాళ్ళు నచ్చక వాళ్ళు స్వస్థపరచని చాలా దినాలు ఉన్నాయి. విశ్రాంతి దినాన్ని ఎందుకైనా స్వస్థపరుస్తున్నాడు. ఆ మొమెంట్లో ఆయన చెప్తారు, తండ్రి నా ద్వారా కార్యం చేయించాడు, తండ్రి చేయమంటే నేను దాన్ని చేశాను, కానీ నేను క్యాజువల్గా ఏమీ నేను చేయలేదు. అంటే అంతగా ఒక పర్పస్తో ప్రతి క్షణాన్ని బ్రతికారు. యేసుక్రీస్తు లైఫ్లో ఒక్క సెకండ్ కూడా ఆయన ఉద్దేశం లేకుండా ఊరికనే తన కోసం కానీ లేదా మనుషుల కోసం అని ఎక్కడ కూడా తనను సాటిస్ఫై చేసుకోవడానికి, మనుషులను సాటిస్ఫై చేసుకోవడానికి ఆయన బ్రతలేదు. ఆయన చేసిన ప్రతి కార్యం కూడా దేవుడు చెప్పాడు, అది చేశారు. అది చెప్పాడు ఆయన, దేవుడు చేయమన్నది ఆయన చేశాడు. అందుకని మనకి ఆయన బెస్ట్ ఎగ్జాంపుల్. మనం ఆ రేంజ్లో ఆ స్థాయిలో మనం చేయలేకపోవచ్చు, కానీ ఎగ్జాంపుల్ మాత్రం అందరికంటే బెస్ట్ ఎగ్జాంపుల్ ఆయనే మనకి. కనీసం ఆయన చూస్తే ఎంతో కొంత మనం ఆ స్థాయికి రీచ్ అవ్వగలుగుతాం. అందుకని ఆయన కూడా మన కోసం ప్రార్థన కూడా చేశారు. ఇప్పుడు ఆయన ప్రార్థన చేశారని సంతోషపడడం కాదు, ఆయన ప్రార్థన చేశారంటే ఆయన ఏం ప్రార్థన చేశారో మనం తెలుసుకోవడం అందుకనే ఇంపార్టెంట్. అందుకని యేసుక్రీస్తు చేసిన ప్రతి కార్యం వెనకాల బలమైనటువంటి కారణం ఉంటుంది, దేవుని యొక్క ఉద్దేశం గ్యారంటీగా ఉంటుంది. అందుకని యేసుక్రీస్తు యొక్క లైఫ్ సక్సెస్ఫుల్. అందుకని ఆయన చనిపోయిన తర్వాత ఇంకా చాలా మందిని, ఆయన లక్షల మందిని, కోట్ల మందిని, ప్రపంచాన్ని ఆయనతో తిప్పుకున్నాడు ఆయన. బట్ ఇంకా చెప్పాలంటే ఎంత పర్పస్ఫుల్గా ఆయన మరణంలో కూడా ఎంత పర్పస్ ఉందంటే, ఒక్కసారి కనుక నేను పైకి ఎత్తబడితే అందరు నా వైపు నేను ఆకర్షించుకుంటానని కూడా ఆయన చెప్పారు. అంటే ఆ శ్రమల్లో కూడా ఒక ఉద్దేశము యేసుక్రీస్తు చూడగలిగారు, శ్రమల్లో కూడా. అలాగే ఆయన దేవుని కుమారుడు కాబట్టి ఆయన ప్రతిదీ ఈజీ అయిపోయిందా
అంటే గెత్సెమనే తోటలో ఆయన ఏమన్నారంటే లైఫ్లో ఫస్ట్ టైం అని అన్నారు, ప్రభా నీ చిత్తం అయితే ఈ పాత్రను ఎద్ద నుండి తీసివేయి అన్నారు. ఎందుకంటే అంత ఎటువంటి పాపము అనేటువంటి ఎక్స్పీరియన్స్ లేనటువంటి ఆయన, ఆ లోపం లేనటువంటి ఆయన సడన్గా ఆయన పాపం, లోకం యొక్క పాపం ఆయన మీద మోపబడుతుంది అనేసరికి అది ఆయన కూడా తట్టుకోలేకపోయారు. ఆ ఒత్తిడి ఆయన తట్టుకోలేక ఇది లేకపోతే బాగుందని చిన్న ఆశ కూడా ఆయనకి వచ్చేసింది. యాక్చువల్గా ఆశ రావడం కాదు, అది ప్రార్థన కూడా చేశారు. ఆయన చేశారు వెంటనే మళ్ళీ తేరుకున్నారు, ఆయన నాశనమేం కాదు, నిశ్చితమే సిద్ధించును గాక, జస్ట్ ఆ మూమెంట్లోనే. కాబట్టి ఆయన కూడా యాక్చువల్గా ఆయన అలా జీవించారంటే దేవుని కుమారుడు కాబట్టి ఆయనకి ఈజీ వెళ్ళండి, ప్రతిదీ ఈజీగా జరిగిపోద్దని కాదు. ఆయనకు కూడా ఆకలిస్తుంది, ఆయన కూడా రెస్ట్ అవసరమైంది. చాలా సందర్భంలో చూసుకుంటే యేసుక్రీస్తు లైఫ్ చూస్తే ఆ పడవల కిందన ఆరన్న పడుకోవడం చూస్తే అసలు యేసుక్రీస్తు ఎంత టైర్డ్ అయిపోయారో మనకు అర్థమవుతుంది. అక్కడ చూస్తే ఈ పేతురు వీళ్ళందరూ హ్యాపీ బాగానే ఉన్నారు పగలు, కానీ యేసుక్రీస్తు పట్టపగలు ఆయన నిద్ర వచ్చింది, ఆ తుఫాన్లో కూడా ఆయన నిద్ర వచ్చింది. అంటే ఆయన ఎంత టైర్డ్ ఉంటారో ఆలోచించండి. ఆ టైర్డ్నెస్ ఎందుకు వచ్చింది? ఆయన శరీరం ఉన్న వీక్నెస్ బట్టి వచ్చిన టైర్డ్నెస్ కాదు, అది దేవుని చిత్తం చేస్తూ బిజీగా ఉన్నారు కాబట్టి ఆయనకు టైర్డ్నెస్ వచ్చింది. అంటే చాలా సందర్భంలో ఆయన కొన్ని కార్యాలు ఒక అడుగు ముందుకేసి కొన్ని ఎక్కువగా కార్యాలు చేయడానికి గల కారణం ఏంటంటే ఆయన అనిపించిందని కాదు, తండ్రి ఆ మొమెంట్లో చెప్పాడు కాబట్టి వెంటనే ఆయన లోబడి ఆ కార్యాన్ని ఎక్స్ట్రాగా కార్యం చేయడం బైబిల్ మనం చూస్తాం. అలా పలు సందర్భాలు యేసుక్రీస్తు అలాగే ప్రవర్తించాలి, అలా చేయడం మనం చూస్తాం. అందుకని చూడండి, యేసుక్రీస్తు అలాగ ఉన్నారు కాబట్టి, అలా ఉద్దేశం బ్రతికారు కాబట్టి అందరికీ ఆయన సహాయం చేయగలిగారు, అందరికీ ఆయన ఉపయోగపడ్డారు, అందరూ ఆయన నుండి బెనిఫిట్ పొందుకున్నారు ఆయన్ని. అందుకని ఇలా సక్సెస్ఫుల్ అంటాం. ఎందుకంటే ఆయన బ్రతుకులో ఆయనకు వచ్చిన లాభం కంటే ఆయన బ్రతకడాన్ని బట్టి, ఆయన లైఫ్ని బట్టి అనేక మంది లాభపడ్డారు. అదే పర్పస్ అంటే. పర్పస్ అంటే మనం బెటర్గా ఉండడం, అది పర్పస్ కాదు. దేవుని యొక్క ఉద్దేశం ఏంటంటే, మన పట్ల దేవుని యొక్క ఉద్దేశం ఉంది అన్నప్పుడు బేసిక్గా ఎలా తెలుస్తుందంటే, నువ్వు నీ లైఫ్ నీకు ఉపయోగపడ్డం కంటే నువ్వు ఇతరులకు ఎక్కువ ఉపయోగపడితేనే నువ్వు దేవుని యొక్క చిత్తాన్ని, దేవుని యొక్క ఉద్దేశాన్ని నువ్వు నెరవేరుస్తున్నట్టు. ఆ ప్రాసెస్లో మనకి దేవుడు ఘనతను ఇస్తాడు కాదంటలేదు, కానీ అధిక ఉపయోగము, బెనిఫిట్ మాత్రము ఇతరులకే వచ్చే లైఫ్. అలా ఉండగలిగితేనే నీ లైఫ్ పర్పస్ఫుల్గా నువ్వు బ్రతుకుతున్నావని అర్థము. అందుకని యేసుక్రీస్తు అలాగనే బ్రతికారు. అందుకని యేసుక్రీస్తు చేసిన ప్రతి కార్యములు మనం అలాగే చూస్తున్నాం. అందుకని చూడండి, మనం కూడా అది నేర్చుకోవాలి. యేసుక్రీస్తు అంత పర్పస్ఫుల్ ఎలా బ్రతకగలిగారు, అంతగా మనుషులకు ఎలా ఉపయోగపడ్డారు అంటే ఆయన చేసిన కార్యాల్లో ఒక లక్షణం బేసిక్గా మనం చూస్తాం. అదేంటంటే ఆయన చేసిన ప్రతి కార్యము కూడా మనుషులతో వ్యవహరించి చేసేటువంటి కార్యము, మనుషులకు సంబంధించినటువంటి కార్యము. అలా మనుషులకు సంబంధించిన కార్యాల్లో యేసుక్రీస్తు చేసిన ప్రతి కార్యంలో కూడా ఆయనలో మనము ప్రేమని, జాలిని, దయని, మనము కరుణని చూస్తాం. ఆయన చేసిన ప్రతి కార్యములో ఆయన ఏం చేయని, ఎవరితో డీల్ చేయని, ఆయన ఎక్సెప్ట్ ఫరిసీయులను తప్పిస్తే అందరితో కూడా ఆయన డీల్ చేసిన విధానం ఏంటంటే ఆయన ప్రతి వారితో కూడా ప్రేమతో వ్యవహరించారు. ఆయన చేసిన ప్రతి కార్యం ప్రేమను బట్టి ఆయన కార్యం చేయడం బైబిల్ మనం చూస్తాం. దేవుని యొక్క ఉద్దేశం ప్రకారం ఆయన చేశాడు, కానీ ఆయన చేస్తున్నప్పుడు ఏదో చేయడం కోసమే చేయలేదు. ఆయన జస్ట్ ఏదో ఆయనకున్నటువంటి గొప్పతనాన్ని డెమాన్స్ట్రేట్ చేసుకోవడానికి, ఆయనకున్న ప్రత్యేకతని కనపరుచుకోవడం కోసం ఆయన అద్భుతాలు చేయలేదు ఆయన. అందుకని స్పెసిఫిక్గా యోహాను సువార్త మీరు చూడండి, ఆయన చేసిన ప్రతి అద్భుతం వెనకాల యోహాను తన కామెంట్ చెప్తాడు. ఆయన ఎందుకు అద్భుతం చేశారు చెప్తాడు. అద్భుతం చేశాను మాత్రం కాదు, అద్భుతం ద్వారా వచ్చిన రిజల్ట్ ఏంటి, అద్భుతం ఎందుకు చేశారు, అక్కడ అవసరత వచ్చింది, ఎవరికో కొంతమందికి సహాయం అవసరము కాబట్టి ఆ సహాయం చేయడం కోసం కొన్ని కార్యాలు యేసుక్రీస్తు చేశారు. కానీ యోహాను ఒక అడుగు ముందుకేసి ఏం చెప్తాడంటే, అలా చేయడం ద్వారా ప్రజల్లో అది ఎఫెక్ట్ ఎలా వచ్చింది, ఎలా దేవునికి మహిమ కలిగిందో కూడా యోహాను తన సువార్తల్లో అద్భుతాల తర్వాత అని చెప్పడం బైబిల్ మనం చూస్తాం. అంటే అర్థం ఏంటంటే, ఆయన చేస్తున్నప్పుడు కేవలం మనుషులకు ఉపయోగపడాలనే కాదు, ఆయన చేస్తున్న ప్రతి కార్యంలో దేవునికి మహిమ వచ్చింది. ఇప్పుడు దేవునికి మహిమ ఎలా వస్తుందో తెలుసా? దేవుడు ఎలాగైతే ఉంటే, అంటే యేసుక్రీస్తు భూమి మీద ఉంటే ఎలాగైతే మనుషులతో ప్రవర్తించేవాడో అలా మనం కూడా ప్రవర్తించగలిగితేనే దేవునికి మహిమ కలుగుతుంది. చాలా సందర్భంలో చాలా మంది మనుషులు చేసేటువంటి కార్యాల్లో కొన్నిసార్లు ఎందుకంటే మనుషులను మనం గొప్పగా పొగుడుతామంటే అది మనుషులు చేసిన కార్యాలుగా చూస్తాం, కానీ అది దేవుడు చేసిన కార్యాలుగా మనం చూడలేము. ఎందుకంటే చాలా సందర్భంలో మన మోటివ్ కూడా ఏంటంటే అందరం మన గురించి మంచిగా మాట్లాడుకోవాలి, మన గురించి గొప్పగా గొప్ప కాకపోవచ్చు కానీ మన గురించి మంచిగా మాట్లాడుకోవాలి కాబట్టి కొన్ని కార్యాలు చేస్తాం. అంతేగాని మనం చేసేటప్పుడు ఇందులో ఇష్యూ నేను కాదు, ఇందులో ఇష్యూ దేవుడు, దేవునికి మహిమ కలగాలి, అందరూ దేవుని వైపు తిరగాలి అనే ఆలోచన బేసిక్ క్రిస్టియన్స్కి ఈ రోజుల్లో మనకు ఉండదు. క్రిస్టియన్ కూడా చాలామంది చాలా చేస్తారు, కానీ చేస్తాడు మనం మోటివ్ ఏంటి వద్దంటే అట్లీస్ట్ మనం అందరం మన గురించి గొప్పగా చెప్పుకోవాలని కాకపోవచ్చు, కానీ అట్లీస్ట్ అందరం మన గురించి మంచిగా చెప్పుకోవాలని చేస్తాం. ఆ మంచి పేరు వస్తుంది ప్రాసెస్లో, కానీ మనం ప్రేరేపణ మాత్రము మనం దాన్ని చేయడానికి బిగిన్ చేసేదే, స్టార్ట్ చేసేదే, ప్రారంభించేదే మనం మంచోళ్ళు అనిపించుకోవడం కోసం చేయకూడదు. మనం యాక్చువల్గా మరుగుపరచబడాలి, దేవుడు ఎంత మంచివాడో లోకానికి అర్థం అవ్వాలి. మనం కార్యం చేసినప్పుడు మనుషులు చూస్తున్నప్పుడు మనం ఎక్కడ జాగ్రత్త తీసుకోవాలంటే నేనెంత మంచోడు అనేటువంటిది లోకం తెలుసుకోవడం గురించి కాదు, నా మంచితనాన్ని బట్టి దేవుడు ఎంత మంచివాడో లోకానికి తెలియాలి, అలా కార్యాలు చేయాలి.
అలా కార్యాలు చేయాలి. అందుకు యేసుక్రీస్తు కొన్ని కార్యాలు చేసినప్పుడు యేసుక్రీస్తు సహాయం చేసి యేసుక్రీస్తు అద్భుతాలు చేశారు, కానీ అందరూ దేవుని మహింపరిచారని బైబిల్ మనం చూస్తాం. అపోస్తులు కార్యాలు చేశారు, అపోస్తులు కూడా చాలా అద్భుతాలు చేశారు, చాలా ఆశ్చర్యకార్యాలు చేశారు, కానీ చేసిన బైబిల్ మనం చూస్తే దేవుడు మహింపరచబడ్డాడంట. ఈవెన్ అపోస్తుల యొక్క మెయిన్ ఇంటెన్షన్ కూడా అదే. వాళ్ళు అద్భుతాలు చేసినప్పుడు, వాళ్ళ ద్వారా దేవుడు అద్భుతాలు జరిగించినప్పుడు చాలా సందర్భంలో మనుషులు వీళ్ళని గొప్పగా పొగుడుతుంటే వీళ్ళని దేవుళ్ళలాగా చూసి వీళ్ళకి యాక్చువల్ గుళ్ళే కట్టేద్దాం అనేంత వరకు వెళ్ళిపోతే, వీళ్ళది ప్రత్యేకమైన వాళ్ళు దేవుని దూతలు అంటగా వాళ్ళు చూసి మనుషులు గొప్పగా పడాలనుకున్నప్పుడు అసలు ఈ అపోస్తులు చాలా అప్సెట్ అయిపోయిన బైబిల్ మనం చూస్తాం. వాళ్ళు వస్త్రాలు కూడా చెంపుకున్నారు. ఈ రోజుల్లో మనం అయితే ఏం చేస్తాం చూసారు, దేవుని ఎంతగా బలంగా వాడుకున్నాడు అంటాం మనం అయితే, మనల్ని గొప్పగా మనుషులు పొగిడితే. కానీ అపోస్తులు ఆ రోజున అంత గొప్పగా పొగుడుతుంటే మేము మీలాంటి వాళ్ళమే అన్నారు. మేము మీలాంటి వాళ్ళు అన్నప్పుడు అలాంటి అపోస్తులు తక్కువగా చూడమని కాదు. అపోస్తులు ఏ విషయం శ్రద్ధ తీసుకున్నారంటే మేము మీలాంటి వాళ్ళమే, కానీ దేవుడు మా ద్వారా జరిగించాడు, మీరు మమ్మల్ని కాదు చూడాల్సింది మీరు దేవుణ్ణి అని చెప్పే ప్రయత్నంలో వాళ్ళ మాట అంటాం బైబిల్ మనం చూస్తాం. ఈరోజు క్రిస్టియన్స్గా మనం కూడా ఎగ్జాక్ట్ అదే ఆలోచించాలి. అందుకని చూడండి, మన మనుషులతో ఎలా వ్యవహరిస్తుంటే చాలా చాలా ఇంపార్టెంట్ ఇక్కడ. ఎందుకంటే మన పర్పస్ దేవుడు పెట్టాడు. దేవుడు ఇక్కడ యేసుక్రీస్తు భూమి మీదకి వచ్చే పర్పస్తో బ్రతికారు. వారితో పరిస్థితులను వ్యవహరించిన ఒకసారి ఆలోచించండి. ఆయన ఏం చేసినా ఏం బోధించినా ఆయన చేసిన ప్రతి కార్యంలో ప్రేమను బట్టే చేయడం బైబిల్ మనం చూస్తాం. ప్రేమను బట్టి చేయడం మనం చూస్తాం. ఇప్పుడు ఇంకా చెప్పాలంటే అద్భుతాలే కాదు, ఈవెన్ ఆయన వాక్యాన్ని బోధించిన సందర్భాల్లో కూడా ఆయన కొన్ని బోధించడానికి గల ఉద్దేశం కూడా ఏంటంటే ప్రజల పట్ల ఆయన కూడా ప్రేమను బట్టే అప్పటికప్పుడు ఆయన వాక్యాన్ని బోధించిన బైబిల్ మనం చూస్తాం. చూడండి ఒక వాక్య భాగం చూద్దాం. చూడండి, మార్క్స్ వార్తలోనికి వెళ్దాం ఒకసారి. మార్క్స్ వార్త 6వ అధ్యాయంలోనికి వెళ్దాం. మార్క్స్ వార్త 6వ అధ్యాయం 34వ వచనం. యేసు వచ్చి ఆ గొప్ప జనసమూహమును చూసి వారు కాపరిలేని గొర్రెల వలె ఉన్నందున, గమనించండి, వారి మీద కనికరపడి వారికి అనేక సంగతులు బోధింపసాగాను. ఇప్పుడు చూడండి ఒకసారి గమనించండి, నిజంగా యేసుక్రీస్తు చూడండి, ఆయన కొన్ని కార్యాలు చేయడానికి గల మోటివేషన్ ఏంటి, ఆయన కొన్ని కార్యాలు చేయడానికి ఆయనను ప్రేరేపించినటువంటి బలమైనటువంటి కారణం ఏంటి ఆలోచిస్తే మనకు ఆశ్చర్యం కలుగుతుంది. ఇక్కడ ఈ సందర్భం చూడండి, ఇక్కడ యేసుక్రీస్తు వాక్యాన్ని చాలా సంగతులు వారికి బోధించారంట. ఆ చాలా సంగతులు వారికి బోధించారు, కానీ ఆ బోధించడానికి ఆయనను ప్రేరేపించినటువంటి కార్యం ఏంటో తెలుసా? ఇప్పుడు చూడండి, కొంతమందిని బాగు చేశారు లేదా స్వస్థపరిచారు అంటే అందులో మనకి వాళ్ళు సఫర్ అవుతున్నారు కాబట్టి, వాళ్ళు ఎంతో శ్రమల పాలవుతున్నారు, ఇబ్బంది పడుతున్నారు, బాధపడుతున్నారు కాబట్టి వాళ్ళకి అద్భుతాలు చేశారు లేదా సహాయం చేశారు మనం అనుకోవచ్చు. కానీ ఆయన ప్రేమ ఎంతవరకు వెళ్ళిపోయిందంటే, ఆయన ప్రేమను కనపరచడంలో ఆయన ఎంతగా ఆయన దాన్ని చూపించుకోగలిగారంటే, ఆయన కేవలం అద్భుతాలు చేయడంలోనే ప్రేమను బట్టి చేయలేదు. ఆయన ఈవెన్ ఆయన వాక్యం బోధించినప్పుడు కూడా బైబిల్ మనం చూస్తే కొంతమంది మీద చూసినప్పుడు అంటే వాళ్ళు చూస్తే ఆయనకు జాలేసిందంట. ఎందుకు జాలేసిందంటే కాపర్లేని గొర్రెల వల్ల వాళ్ళ చెదిరి ఉన్నారని జాలేసిందంట. సరే, అది జాలేయచ్చు, ఎందుకంటే కాపర్లేని గొర్రెలు కాబట్టి ఆయన ప్రధాన కాపర్ కాడ జాలేయచ్చు. జాలిపడి అక్కడితో ఆగిపోవచ్చు. మనం అదే వచ్చేసరి యేసుక్రీస్తు ఎంత జాలి ఎంత కరుణ మనం అనొచ్చు. కానీ ఆ జాలి ఏం చేసిందంటే, ఆ ప్రేమ మనుషుల పట్ల అనుకున్నటువంటి ప్రేమ ఏం చేసిందంటే, అప్పటికప్పుడు వాళ్ళ యొక్క స్థితిగతులను చూసిన తర్వాత అర్థమైన తర్వాత అనిపించిందంటే వీళ్ళు ఎలా వదిలేకూడదు, వీళ్ళకి చాలా సంగతులు నేను బోధించాలి. బోధించటానికి కూడా ఆయనను మోటివేట్ చేసేటువంటి కార్యం ఏంటంటే ప్రేమ లేదా కరుణ వాళ్ళ మీద, మనుషుల మీద. ఇప్పుడు నిజంగా మనం ఎప్పుడు కూడా వాక్య బోధన అలా చూడం. దేవుడు మనకు వాక్యాన్ని ఇస్తున్నాడు అంటే దేవుడు ఎంతో మేలు చేసి మనకు వాక్యాన్ని దేవుడు ఇస్తున్నాడు. ఆ విషయం మనం గుర్తించాలి. వాక్య బోధ కూడా ఇలా కూడా వాక్యం బోధిస్తారంటే కూడా మనకు ఆశ్చర్యం కలుగుతుంది. ప్రధాన కాపరి నయ్యుండి ఈయన వాక్యాన్ని బోధించడానికి మోటివేట్ చేసిన కార్యం ఏంటంటే ప్రేమ అంట. మనం అనుకుంటే వాక్య పరిచయం అటువంటిది ఒక వ్యక్తికి ఎంత వాక్య జ్ఞానం ఎంత ఉంది అటువంటిది డెమాన్స్ట్రేట్ చేసుకోవడానికి వాక్య పరిచయం అనుకుంటాం. కానీ వాక్య బోధ ఎప్పుడు కూడా ఒక వ్యక్తి యొక్క ఆత్మీయ జ్ఞానాన్ని లేదా బైబిల్ జ్ఞానాన్నో చూపించుకోవడానికి చేసేది వాక్య బోధ కాదు. యేసుక్రీస్తు అలా అనుకుంటే ఇక్కడ చాలా చెప్పచ్చు, కానీ ఇక్కడ యేసుక్రీస్తు చెప్పినప్పుడు ఆయన ఎంత జ్ఞానమో చూపించుకోవడానికి కాదు, పాపం వాళ్ళ మీద జాలి కలిగింది. ఎందుకంటే పాపం వాళ్ళకి ఎవరు కాపరే, సరైన కాపరి వారు లేడంటే వాళ్ళకి సరైన విషయాలు బోధించేవారు లేరు. ఎందుకు జాలి కలిగింది ఆయనకి వాళ్ళ మీద అంటే, జస్ట్ కాపరి లేడని కాదు, ఆ కాపరి లేని లోటు తీర్చడానికి కోసం ఆయన వాక్యాన్ని బోధించిన అర్థమైన విషయం ఏంటంటే, వాళ్ళకి సరిగ్గా వాక్యం బోధించే వాళ్ళు ఆ రోజున వాళ్ళకి లేరు. దాన్ని బట్టి పాపాన్ని జాలి వేసింది దానికి. ఆ లోటును భర్తీయడానికి అప్పటికప్పుడు ఆయనకు ఉన్నటువంటి ప్రేమను బట్టి కదిలిపోయి చలించిపోయిన ఏం చేస్తారంటే చాలా సంగతులు వాళ్ళకి బోధించారంట. అంటే వాక్య బోధ కూడా దేవుడు ఇలా కూడా దేవుడు ప్రేరేపణ పొంది వాక్యాన్ని బోధిస్తాడా అంటున్నది మనకు ఆశ్చర్యం కలుగుతుంది. ఇప్పుడు చూడండి, ఒక ప్రేమించడానికి వాక్యం బోధించడానికి ఆ రెండు పెద్దగా మనకు పొంతన కుదరదు. మనం ఈ రెండు డిఫరెంట్ అనుకుంటాం, రెండు వేరు అనుకుంటాం. కానీ ఒకసారి ఆలోచించండి, యేసుక్రీస్తు యొక్క ప్రేమ ఎంత ఎక్స్టెండ్ అయిందో ఒకసారి ఆలోచించండి.
ఆయన ప్రేమ ఎంత విస్తారంగా జనరల్గా ఉందో ఆలోచించండి. ఆయన ప్రేమను కేవలం మనుషులకి ఏదో సహాయం చేసి, ఏదో వివాహానికి వెళ్ళినప్పుడు అక్కడ ద్రాక్షాసం అయిపోతే పాపం వాళ్ళకి అవమానం కలుగుతుంది కాబట్టి వాళ్ళు సహాయం చేద్దామని సహాయం చేసి, ఎవరో గుడ్డివారు కనబడితే గుడ్డివారు పాపం సఫర్ అవుతున్నాడు కాబట్టి ఆయన సహాయం చేద్దాం, ఆయనకు చూపునిచ్చి కుంటి వాళ్ళని బాగు చేసి, జస్ట్ అలాగే మాత్రమే కాదైంది. ఆయన ప్రేమ ఎంత ఎక్స్టెండ్ అయిపోయిందంటే చాలాసార్లు మనం కూడా గుర్తించం. అంతగా ఆయన ప్రేమను బట్టే కొన్ని కార్యాలు చేశాడట. అలా ఇక్కడ ఆయన చేసిన కార్యం ఏంటంటే కాపరైన గొర్రెల వల్ల చెదరు ఉన్నారు అంటే చూడండి, ఆయన వాక్యాన్ని బోధించేటప్పుడు కూడా మనుషుల మీద అనుకున్న ప్రేమను బట్టి ఆయన వాక్యాన్ని బోధించారంట. అది దేవుని యొక్క ప్రేమ. అంటే యేసుక్రీస్తు ఆయన అనేక రకాలైన కార్యాలు చేస్తున్నప్పుడు అందులో ఎంతగా ఆయనని ఈ ప్రేమ అనేటువంటిది లేదా జాలి అనేటువంటిది కరుణ అనేటువంటిది యేసుక్రీస్తుని మోటివేట్ చేస్తుందో ఆలోచించాలి మనం. ఆయన ఊరికనే కార్యాలు ఆయన చేయలేదు, అద్భుతాలు చేసినా వాక్యాన్ని బోధించిన ఆయన ఊరికనే వాక్యాన్ని బోధించలేదు. ఆయన తనకున్న వాక్య జ్ఞానం చెప్పుకోవడం ప్రయత్నం చేయలేదు. ఆయన ప్రజలకి అది అవసరం అని గ్రహించారు, అవసరం తీర్చాలి అని తనకు అనిపించింది. ఆ ప్రేరేపణ బట్టి, ఆ ప్రేమను బట్టి ఆయన ప్రేరేపింపబడి అప్పటికప్పుడు ఆయన వాక్యాన్ని బోధించాడంట. సరే, అంటే అర్థం ఏంటంటే యాక్చువల్గా ఆయనకి నార్మల్గా అయితే అక్కడ కనుక వాళ్ళని కనుక యేసుక్రీస్తు అలా చూడలేకపోతే ఆ రోజున వారికి ఆ విషయాలు అలాగ నేను బోధించే వాళ్ళే కాదు. కానీ ఎందుకు బోధించారు అని అంటే వాళ్ళు కాపర్లేని గొర్రెల వలె ఉన్నారని చెప్పేసి పాపం వాళ్ళ మీద జాలి కలిగింది, యేసుక్రీస్తు ప్రేమ కలిగింది. ఆ ప్రేమను బట్టి వారికి బోధించారు. జస్ట్ ఆలోచించండి, ఎంత గొప్ప బోధడైనా సరే కావచ్చు, ఈ పాయింట్ లేదనుకోండి వారికి మనసులో ఎంత గొప్ప విషయాలు బోధించగల కెపాసిటీ ఉండొచ్చు. కానీ కనుక ఒక వాక్యం బోధించే వ్యక్తిని కనుక ఇది కనుక ప్రేరేపించలేకపోతే ఆయన విశ్వాసాలు సరిగ్గా వాక్యాన్ని ఆయన చెప్పలేడు. ఇక్కడ యేసుక్రీస్తుని మోటివేట్ చేసింది అది. ఇప్పుడు నేను చెప్పేది యాక్చువల్ బోధనలు చెప్పట్లేదు, మన విశ్వాసం చెప్తున్నాను, మనందరి గురించి చెప్తున్నాను. మనం కూడా కొన్ని కార్యాలు ఇతరుల కొరకు చేసేటప్పుడు మన పర్పస్ ఏముండో ఒకసారి ఆలోచించండి. మన పర్పస్ ఏమై ఉండాలి? ఈవెన్ మనం యూట్యూబ్లో వాక్యం మనం పెడుతున్నా, వాక్యాన్ని బోధిస్తున్నా లేదా వీడియోస్ పెడుతున్నా, మెయిన్ పర్పస్ ఏం తెలుసా? పబ్లిసిటీ కోసం కాదు, అందరికి మనం ఎవరు అందరూ తెలియాలని కూడా కాదు. యాక్చువల్గా ఇంట్రెస్ట్ అదైతే మనం చేసేదంతా కూడా రాంగే. యాక్చువల్గా అలా చేస్తే పర్పస్ అది అవ్వకూడదు. అది ఇంటెన్షన్ మనం గొప్ప వాళ్ళు మనకి అందరు కనబడ్డానికి కాదు, మనం కనపరచబడ్డానికి కాదు, మనం ఒక ఉన్నామని అందరూ తెలియడానికి, అది కూడా కాదు యాక్చువల్గా ఇంటెన్షన్. అది ఉండకూడదు. అదైతే మన పర్పస్, మనం చేసినటువంటి కార్యమే మనం ఫెయిల్ అయినట్టు. అందులో మనం ఆ పర్పస్తో చేస్తే కనుక, ఎందుకంటే ఇక్కడ ప్రధాన కాపరి ఆయనే వాక్యాన్ని బోధించినప్పుడు వారి మీద జాలి కలిగిన వాక్యాన్ని బోధించారు. అంతగా దేవుడు ప్రేమ చేత కదిలించబడుతున్నాడు. ఆయన చేసిన ప్రతి కార్యంలో ప్రేమ క్లియర్గా మనకు కనబడుతుంది. ఇంకో వాక్య భాగం చూద్దాం, చూడండి. మత్తయి సువార్తలో నుండి 14వ అధ్యాయంలోకి వెళ్దాం. మత్తయి సువార్త 14వ అధ్యాయము. మత్తయి సువార్త 14వ అధ్యాయం 14 వచనం చూద్దాం. మత్తయి సువార్త 14వ అధ్యాయము 14 వచనం నుండి. ఆయన వచ్చి గొప్ప జనసమూహమును చూచి వారి మీద కనికరపడి వారిలో రోగులైన వారిని స్వస్థపరిచే కోసం 14 వచనం మనం ఏం చూస్తున్నామంటే, యేసుక్రీస్తు అక్కడికి వచ్చినప్పుడు వారి దగ్గర, యేసుక్రీస్తు దగ్గర చాలామంది జనసమూహం వచ్చారట. వచ్చినప్పుడు అందులో చాలామంది పేషెంట్లు ఉన్నారు, రోగులు చాలామంది ఉన్నారు. అది యేసుక్రీస్తు చూసినప్పుడు మరలానికి ఆటోమేటిక్గా జాలి కలిగింది. ఆయన చూడండి, అక్కడ ఆ సిచ్యువేషన్ ఎలా చూసారో ఒకసారి ఆలోచించండి. మనం కూడా ఒక సిచ్యువేషన్ ఎలాగ అర్థం చేసుకోవాలి, ఎలా చూడాలో నేర్చుకోవాలి. మనం కూడా ఒక రోగంతో చాలామంది వచ్చారు యాక్చువల్గా ఆయన దగ్గరికి. చాలామంది ఫాలో అయ్యారు. అందులో చాలామంది రోగులు ఉన్నారంట. ఉన్నప్పుడు వేసుకుని ఇది నాకు మంచి అవకాశం, ఇప్పుడు నేను ఏంటో అందరూ తెలియపరచాలి, నేను మెసేజ్ వీళ్ళందరికీ అర్థం అవ్వాలి, కాబట్టి నేను టైంలో అద్భుతాలు చేసి అందరినీ బాగు చేసేస్తాను, వీళ్ళందరినీ బాగు చేసే ఛాన్స్ నాకు దొరికింది, ఈ అవకాశాన్ని యూజ్ చేసుకుంటే నేను ఎవరందరికీ తెలుస్తుంది. అలా కూడా అనుకోవచ్చు. ఎందుకంటే ఆయన ఎవరో ఆయన బయలుపరచుకోవడంలో తప్పేమీ, ఎందుకంటే ఆయన ఎవరో గ్రహించాలి. యాక్చువల్ లోకం గ్రహించాలి కాబట్టి ఆయన వచ్చారు యాక్చువల్గా. కాబట్టి ఆయన కనుక ఆ విషయాన్ని ఆ సిచ్యువేషన్ అలా యూజ్ చేసుకోవాలనుకుంటే అది కూడా యాక్చువల్ చెప్పాలంటే రీజనబుల్గా అవుతుంది. ఎందుకంటే ఆయన ఎవరు యాక్చువల్గా తెలియాలి. ఎందుకంటే చాలామంది యేసుక్రీస్తుని క్వశ్చన్ చేస్తున్నాను, నిజంగా మెస్సియావేనా, రాబోతున్నాడు నీవా, లేదా ఇంకా మేము ఎవరికోసం ఎదురు చూడాలా? చాలామంది క్వశ్చన్ చేస్తున్నారు. ఇప్పుడు ఇక్కడ కనుక ఆయన అద్భుతాలు చేసి నేను మెస్సియాని అని ప్రూవ్ చేసుకోవాలనుకుంటే వాళ్ళు అడిగే ప్రశ్నలన్నిటికీ ఇక్కడ ఆన్సర్ దొరుకుతుంది లోకానికి. కాబట్టి ఇక్కడ ఏదో ఆయన తన గొప్పతనాన్ని చెప్పుకోవడం కోసం కాకపోవచ్చు, లోకం క్వశ్చన్ చేస్తుంది, లోకం ఎదురు చూస్తుంది నేను ఎవరు అనేటువంటిది. కాబట్టి నేను ఈ కార్యం చేయటం ద్వారా వాళ్ళకి ఆన్సర్ చెప్తాను అని అలా కనుక చేసినా, అలా చెప్పుకున్నా ఆ ఏ రంగం కూడా అది స్వార్థం కింద రాదు, అది తప్పు కింద రాదు. కానీ యేసుక్రీస్తు ఎందుకు అలా కూడా చూడలేదు. ఆయన మోటివేషన్ ఏంటి? ఇప్పుడు నేను చేస్తే వీళ్ళు నేను ఎవరో తెలుస్తుందా, వీళ్ళు నేను ఎవరు అర్థమవుతానా, నేను ఎంత మనుషులు తెలుస్తుందా, ఆ పర్పస్ కూడా లేదు. ఎంతగానో ప్రేమ చేత నింపబడ్డాడంటే ఆయన చేస్తున్నప్పుడు తిరిగి ఆయనకి ఏంటి అంటే దాన్ని చూడలేదు. యాక్చువల్గా ఆయన తిరిగి ఏంటి అని చూడకుండా
రోగంతో వచ్చారు వాళ్ళందరి మీద కనికరపడి అందరినీ బాగు చేశాడంట. అందరినీ బాగు చేశాడు. ఇప్పుడు మనం ఏమనుకుంటామంటే ఓకే వాళ్ళకి రోగంతో ఉన్నారు, ప్రాబ్లమ్స్ ఉన్నారు, వీక్నెస్ ఉన్నారు, బాగు చేశారు, ఓకే బాగుంది అనుకుంటాం. కానీ ఆశ్చర్యం తెలుసా, యేసుక్రీస్తు ఆయన అంత గొప్పవాడై ఉండి కూడా, లోకం అందరికంటే ప్రత్యేకమైన వాడై ఉండి కూడా మనుషుల యొక్క చిన్న చిన్న అవసరం ఎంత క్లియర్ అని గుర్తించగలుగుతాడు. ఒకసారి ఆలోచించండి. మనం చాలా సందర్భాల్లో మనం గొప్పలుగా మారామంటే చిన్న చిన్న మనం పెద్ద పట్టించుకోం, చిన్న చిన్న మనం పెద్ద కన్సర్న్ చేయవు. మనకు అవి చిన్న చిన్న విషయాలు చిన్నగా ఏముందో అనుకుంటాం మనం. కానీ యేసుక్రీస్తు అంత ప్రేమలో ఆయన పరిచయం అనేటువంటిది అంత బ్రాడ్గా విస్తరిస్తున్నప్పుడు కూడా, అంతగా కవర్ చేస్తున్నప్పుడు కూడా, ఆయన అంత బిజీగా ఉంటూ కూడా ప్రజలకు సంబంధించి మైన్యూట్ విషయాల మీద, చిన్న చిన్న విషయాల మీద కూడా ఎంత శ్రద్ధ పెడుతున్నారో, ఎంతగానో కనుదృష్టి వెళ్తుంది, ఎంతగానో మనసు అక్కడ రీచ్ అవుతుందో ఆలోచించాలి మనం. ఇక్కడ పేషెంట్ కాబట్టి నార్మల్గా మనలాంటి కూడా అంతగా యేసుక్రీస్తు అంత ప్రేమ లేకపోయినా మనకు కూడా ఏమనిపిస్తుంది అంటే, పాపం అనారోగ్య పరిస్థితులు ఉన్నారు కాబట్టి మనం ప్రార్థన చేయాలి, ఎంతో కొంత మనకు కూడా బహుశా ఉండొచ్చు ఆ ప్రేమ. కానీ యేసుక్రీస్తు ప్రేమతో సమానం కానే కాదు. ఎందుకంటే ఆ తర్వాత మీరు చూడండి, అద్భుతం చేసిన తర్వాత బైబిల్ మనం చూస్తే సాయంకాలం అయినప్పుడు, చూడండి 15వ వచనం, సాయంకాలం అయినప్పుడు శిష్యులు ఆయన వద్దకు వచ్చి, ఇది అరణ్య ప్రదేశము, ఇప్పటికే ప్రొద్దుపోయాను, ఈ జనులను గ్రామంలోనికి వెళ్ళి భోజన పదార్థములు కొనుక్కుంటకే వారిని పంపివేయమని చెప్పాను. యేసు వారు వెళ్ళనక్కర్లేదు, మీరే వారికి భోజనం పెట్టాలని వారితో చెప్పగా. చూడండి సందర్భం మనం తెలుసు, 5,000 మందిని యేసుక్రీస్తు పోషించినటువంటి సందర్భం ఇది. అక్కడ చాలామంది రోగులు వస్తే స్వస్థపరిచారు. ఆ స్వస్థపరచగానే అదే గొప్ప కార్యం, అక్కడితో ప్రజలను పంపించేయచ్చు. ఇక్కడ శిష్యులు వచ్చి అంటున్నారు, ప్రభు చాలా లేట్ అయిపోయింది, చీకటి పడిపోతుంది, కాబట్టి పంపిస్తే బెటర్ కదా. ఇప్పుడు చూడండి, టైం అయిపోతుంది, టైం కల్లా కొడుకు ముగించాలి, పంపించేయాలి. అసలు అది చాలా గొప్ప విషయం, అందులో చాలా ప్రేమ కనబడిపోతుంది మనకి. ఎందుకంటే ఈ రోజుల్లో ఏంటంటే చాలా సందర్భాలు ఏంటంటే, కొంతమందికి ఏంటంటే వాక్యం బోధించాలి కూడా టైంతో సంబంధం లేదు, వాళ్ళు వింటున్నారు లేదా సంబంధం లేదు, వాళ్ళకి అనిపించింది బోధించాలి అంతే. మనం ఎంతసేపు బోధించగలమో గొప్పగా చెప్పడం కోసం బోధించేస్తాం. వాళ్ళు వింటున్నారు లేదా, ఎంతవరకు వింటారు, ఎంతవరకు వినాలి, ఎంతవరకు వినగలుగుతారు, ఇది ఎవరు పెద్దగా ఆలోచించరు ఈ రోజుల్లో. కాబట్టి ఎవరన్నా కనుక ఒకళ్ళు కరెక్ట్ టైంకి ముగించాలి, ఎందుకంటే వీళ్ళు ఎక్కువ వినలేరు అనుకోని కనుక టైం ముగించేద్దాం, కూడికని ముగించేసి పంపించేద్దాం అంటేనే ఆ పాస్ ఎంత మంచి వాళ్ళు టైం ముగించేస్తారు అంటాం మనం. అసలు అందులోనే చాలా మంచితనం కనబడిపోద్ది యాక్చువల్ క్లియర్గా. అక్కడితో యేసుక్రీస్తు అయిపోవచ్చు. ఏది సరే టైం అయిపోయింది మీరు వెళ్ళండి అంటే కూడా అబ్బా యేసుక్రీస్తు ఎంత మంచి వాళ్ళు, నిజంగా మన గురించి చాలా ఆలోచించారు, మనకి ఇంటి దగ్గర బోల్డ్ పనులు ఉన్నాయి, చేయబడిపోతుంది, మనం బోల్డ్ దూరం వెళ్ళాలి, కాబట్టి ఆయనకి ఎంత ప్రేమో. ఆయన అలాగే జనాలు పంపించేసినా అక్కడ ప్రేమ కనబడుతుంది. మనం యాక్చువల్గా యేసుక్రీస్తు చేస్తే అంతవరకు ఆలోచిస్తే చాలు అని కూడా మనమే అనుకుంటాం. కానీ యేసుక్రీస్తు ఇంకా ఎక్స్ట్రా మైల్ వెళ్ళారు, ఇంకొక అడుగు ముందుకేసారు యేసుక్రీస్తు. అడుగు ముందుగా అంటున్నారు, సరే టైం అయిపోతాను పంపించేద్దాం అంటున్నా, పంపించడం కాదు, నేను టైం పంపించేసిన అది ప్రేమే, కానీ అలా కూడా పంపించాను, కడుపులు నింపి పంపిద్దాం. అది ఎవరు ఎక్స్పెక్ట్ చేయలేదు యాక్చువల్గా. అది మ్యాక్సిమం ఎక్స్పెక్ట్ చేస్తుంది లోకం ఒక వ్యక్తిని అంటే, సరే లేట్ అయిపోతుంది పంపించేస్తే చాలులే, మా ఫోన్లో మనల్ని అర్థం చేసుకున్నాడు అనుకుంటాం. కానీ యేసుక్రీస్తు ఇంకొక అడుగు ముందుకేసి ఏమన్నారు తెలుసా, అరే వాళ్ళని టైం పంపించేస్తే మంచిదే, అదే మంచి విషయం, అదే సత్కార్యము, అందులోనే ప్రేమ కనబడుతుంది. కానీ యాక్చువల్ మనం ఏం చేద్దాం, అడుగు ముందుకేద్దాం. ఏం చేద్దాం అంటే వాళ్ళకి యాక్చువల్ భోజనం పెట్టి మనం పంపిద్దాం. టైంకి పంపించడం బహుశా లోకం ఎక్స్పెక్ట్ చేయొచ్చు ఆయన నుంచి, ఎందుకంటే ఆయన అందరిని అర్థం చేసుకుంటున్నటువంటి ఒక భావన అందరికీ క్రియేట్ అయింది కాబట్టి టైం పంపిస్తుంటే కొంతవరకు రీజనబుల్లే. కానీ ఇక్కడ చూస్తే యేసుక్రీస్తు టైం పంపించడం కాదు, ఇంకొక అడుగు ముందుగా అంటున్నారు, వాళ్ళకి యాక్చువల్గా వాళ్ళకి భోజనం పెట్టి పంపించేద్దాం. ఇది నార్మల్గా ఎవరు చేయరు, ఇది నార్మల్గా ఎవరు కూడా అంత లోతుగా మనుషుల గురించి ఆలోచించరు. మనమే మన గురించి యేసుక్రీస్తు ఇలా చేస్తే బాగున్నాం మనం కూడా యాక్చువల్గా ఆలోచించాం. అక్కడ యేసుక్రీస్తు పంపించేశారు అనుకోండి, అక్కడితో అయిపోయింది అనుకోండి, వాక్యం అక్కడితో అయిపోతే మరి నేను కూడా ఈరోజు నిలబడి ఏం చెప్తాను చూసారు, యేసుక్రీస్తు ఎంత ప్రేమో, మనం టైర్డ్ అయిపోతామని, ఫెయింట్ అయిపోతామని, మనం వెళ్తూ ఇంటి వరకు వెళ్ళకముందే పడిపోతామేమో అని యేసుక్రీస్తు పంపించేశారు, అంత ప్రేమ అని నేను ఈరోజు చెప్పి అక్కడితో ఆపేయచ్చు. అప్పుడు కూడా అందరూ అవును నిజమే దేవుని చాలా ప్రేమ అని మనం అంటాం. కానీ యేసుక్రీస్తు ఏం చేస్తారు తెలుసా, ఇంకొక అడుగు ముందుకేసి వాళ్ళ టైం పంపించడం కదా, ఒట్టిగా పంపించదు, పాపం ఎంతవరకు ఉన్నారు కదా, వాళ్ళకి భోజనం పెట్టి పంపిద్దాం, మీరే పెట్టండి భోజనం అన్నారు. శిష్యులందరూ మన దగ్గర అంత కెపాసిటీ లేదా, అంత సామర్థ్యం మన దగ్గర అన్నప్పుడు సరే అక్కడ యేసు అద్భుతం చేయడం బైబిల్ మనం చూస్తాం. అక్కడ కూడా గమనించండి, 5,000 మందిని పోషించినప్పుడు, 5,000 మందికి పైగా పోషించినప్పుడు అక్కడ కూడా ఆయన ప్రేరేపించినటువంటి కార్యం ఏంటో తెలుసా, మనుషులు అలా ఖాళీ కడుపులతో ఆ టైంకి వాళ్ళని ఇంటికి పంపించడం యేసుక్రీస్తు ఇష్టము లేదు. అంటే ఆలోచించండి, అంటే యేసుక్రీస్తు కేవలం నువ్వు ప్రార్థన చేసావా లేదా, నువ్వు చర్చకొచ్చావా లేదని మాత్రం చూడట్లేదు, నువ్వు తిన్నావా లేదు కూడా దేవుడు చూస్తున్నాడు. ఇప్పుడు ఇది దేవుడిది పట్టించుకుంటాడా అంటే మనకు ఆశ్చర్యం కాదు. చాలా సందర్భాలు పాస్టర్లు పట్టించుకోరు, ఏం 1 గంట భోజనం లేట్ అయితే ఏమవుతుంది, కొంపలు మునిగిపోతాయి ఏంటి అంటూ, మనుషుడు కేవలం రొట్టె వలన కాదు దేవుని నోటి నుంచి ఆహారంలో బ్రతుకుతాడు అని చెప్పచ్చు. అప్పుడు ఎవరు మాట్లాడారు కూడా. ఇంకా ఆ మాట మాట్లాడిన తర్వాత ఎవరన్నా విశ్వాస భోజనం గురించి భోజనం టైం అయిపోతుంది వదిలేండి అన్న టైంలో పాస్టర్ నిలబడి, మనుషుడు కేవలం రొట్టె వలన కాదు
వాక్యంలో బ్రతాడు అంటే ఇంకెందరూ నోరు మూసేయాల్సిందే. ఎందుకంటే ఆ మాటలు అర్థమది ఉంది. యేసుక్రీస్తు యాక్చువల్గా ఒక మూమెంట్లో ఆయన కూడా సాతాన్ని ఎదుర్కొన్నప్పుడు ఆ మాట ఆయన కూడా యాక్చువల్ చెప్పారు. తన విషయానికి వచ్చేసరికి కేవలం మనిషి ఆయనకి 40 days ఉపవాసం ఉండి ఆకలేస్తుంటే ఖచ్చితంగా ఈయన ఈ రోజున ఖచ్చితంగా ఈ భోజనం ద్వారా ఈయన నేను పడేయచ్చు అనుకుని సాతానుడు వస్తే, నిజంగా ఆకలేస్తుంది కాబట్టి సాతానుడు ఆ ఆహారం రాళ్ళ రొట్టెలుగా చేసుకో అని దాంతో వస్తే, యేసుక్రీస్తు తన విషయానికి వచ్చేసరికి లేదు లేదు నేను చేసుకోగల కెపాసిటీ నాకు ఉంది, నేను తిన్నా తప్పేమీ కాదు, నేను తినచ్చు కూడా కావాలంటే. కానీ తన కోసం అయితే మాత్రం అక్కడ ఆయన రాళ్ళ రొట్టెలుగా చేసుకోలేదు. కానీ ఇక్కడ విషయానికి వచ్చేసరికి 5,000 మంది ఉంటే 5,000 మంది కోసం ఒక అద్భుతాన్ని యేసుక్రీస్తు చేశారు. ఇంటెన్షన్ ఏంటి? ఆయన దగ్గరికి వచ్చేసరికి ఒక 2 రాళ్ళు తీసుకొని 2 రొట్టెలు చేసుకొని ఆయన బతకచ్చు, తప్పేమీ కాదు. అందరూ తప్పే. ఒకసారి ఆలోచించండి. ఏదో సాతానుడు చెప్పాడని కానీ అక్కడ యేసుక్రీస్తు కనుక అరణ్యంలో ఆకలేసినప్పుడు రాళ్ళ రొట్టెలు చేయడం తప్పేంటి? అక్కడ ఆయన చేసుకున్న తప్పేమీ కాదు అక్కడ. కానీ అక్కడ అందులో ఆ అరణ్యంలో 40 days ఉపవాసం ఉన్నప్పుడు అందులో యేసుక్రీస్తు గొప్పతనం ఏంటంటే, ఆయనకి ఎవరో సాతాను లోబడలేదని మాత్రమే కాదు, కానీ అది ఆయన తన కోసం రాళ్ళ రొట్టెలుగా చేసుకున్నా అది తప్పేమీ కాదు. ఆయనను అక్కడ ఆయన చేసుకోలేదు. ఎందుకో తెలుసా? తన కోసం అయితే ఆయన యాక్చువల్గా చేసుకోవడం. కానీ ఇంకోరి కోసం అంటే మాత్రం 5,000 మందినైనా సరే అవసరమైతే రాళ్ళను కూడా రొట్టెలుగా చేసిన వాళ్ళని గ్యారంటీగా యేసుక్రీస్తు పోషించేవాడే. వాళ్ళని పోషించడానికి అద్భుతమే చేశాడు అక్కడ. ఏ అద్భుతము? భోజనం నిమిత్తం దేవుడు అద్భుతం చేశాడు. ఒకసారి ఆలోచించండి. మన ఎంతసేపు ఏంటంటే దేవుడు మనం భోంచడం మానేసి ఉపవాసం ఉంటే దేవుడు చాలా హ్యాపీ ఫీల్ అయిపోతాడు అనుకుంటున్నాం. కానీ నువ్వు కడుపుండా నువ్వు భోజనం చేసి నువ్వు కడుపుండి దాన్ని హ్యాపీగా ఫీల్ అవుతూ కూడా నీ మొహం చూసి యేసుక్రీస్తు హ్యాపీగా ఫీల్ అవుతారు. ఇది చాలామంది చెప్పరు ఈ విషయాన్ని. ఎంతసేపు ఉపవాసం ఉన్నావు లేదా ఉపవాసం ఉన్నా అని చెప్తాను తప్ప, మనం భోజనం చేస్తే కూడా దేవుడిని కడుపు నుండి నువ్వు హ్యాపీగా తృప్తిగా నువ్వు ఫీల్ అయితే, నువ్వు సంతోషిస్తుంటే దేవుడు కూడా అంతగానో సంతోషిస్తాడన్న విషయం మనకు తెలియట్లేదు. అందుకే దేవుని ప్రేమ మనం చాలా తక్కువ అంచనా వేస్తున్నాం. మనం దేవుడు ఎంత ప్రేమ గలవాడంటే వాక్యం చెప్పాల్సిన టైం వచ్చినప్పుడు గ్యారంటీగానే వాక్యం చెప్తాడు. ఎంత అవసరం వాక్యం చెప్తాడు. నీకు రోగం వచ్చినప్పుడు, స్వస్థపరచాల్సిన అవసరం వచ్చినప్పుడు గ్యారంటీగా నీ స్వస్థపరిచే తీరుతాడు. అదే టైంలో నీకు ఆహారం అవసరం టైంలో కూడా నీ ఆహారం మీద కూడా దేవుని యొక్క దృష్టి గ్యారంటీగా ఉంటుంది. నిన్ను పోషించడం కోసం దేవుడు అద్భుతం కూడా చేస్తున్నాడు. అంటే ఆయన ప్రేమ ఎంత ఎక్స్టెండ్ అయింది, ఆయన ప్రేమలో స్కోప్ ఎంత ఉందో ఒకసారి ఆలోచించండి. ఆయన ఇక్కడ 5,000 మంది పోషించినప్పుడు అద్భుతం చేయడానికి ప్రేరేపించిన కార్యం ఏంటంటే ప్రేమ. వాళ్ళు వెళ్తూ ఉంటే శిష్యులుగా అర్థం, మనుషులుగా ఒక మనిషి ఇంకో మనిషిని అర్థం చేసుకున్నాడు. అక్కడ శిష్యులు అర్థం చేసుకున్నాడు, వీళ్ళు పంపించేస్తే బాగుంటుంది. అసలు అదే శిష్యులకే చాలా బాగా అర్థమైంది. వాళ్ళు కరెక్ట్ కామన్ సెన్స్ వాళ్ళు ఆలోచించారు. వీళ్ళెలా వదిలేస్తే వీళ్ళు వచ్చారు కానీ వెళ్తూ పడిపోతారేమో అని అనుకున్నారు. అదే చాలా బెటర్ అంటే యేసుక్రీస్తు ఇంకో అడుగు ముందుకేసి అంటున్నారు. అలా కాదు, వాళ్ళకి మనమే ఆహారాన్ని పెడదాం, బాగుంటుంది. వాళ్ళని అలాగే జాగ్రత్తగా ఏదో రకంగా ఇంటికి వెళ్ళిపోతే బాగున్నాను, మీరు ఎలా నేను ప్రార్థన చేస్తాను అనకుండా మనమే పెడదాం అని పెట్టాడు. అంటే చూడండి, అక్కడ అద్భుతం చేయడంలో కూడా యేసుక్రీస్తు దేని చేత ప్రేరేపింపబడ్డారు. ఇంకో వాక్య భాగం చూద్దాం. చూడండి, యోహాను సువార్తలోకి వెళ్దాం. యోహాను సువార్త 13వ అధ్యాయం. ఇక్కడ చూడండి, యోహాను సువార్త 13వ అధ్యాయం మనం చూసినట్లయితే ఇక్కడ యేసుక్రీస్తు శిష్యుల యొక్క ఆ పాదాలు కడుగుతున్నటువంటి ఆ సందర్భాన్ని మనం చూస్తున్నాం. ఇక్కడ చాలామంది తెలుసు కాబట్టి రోజు చదివితే చెప్తూ వీళ్ళతో ఒక వచ్చిన చదువుతాను, లేదనుకుంటే ఎక్స్ప్లెయిన్ చేసేస్తాను. ఇక్కడ యేసుక్రీస్తు చూడండి, అక్కడ ఆయన ప్రేమ మనం చూస్తున్నాం. ఇక్కడ ఆయన ఎంతగా ప్రేమను కనపరచడంలో ఆయన ఉన్నారంటే, ఆయన యాక్చువల్ అక్కడ ఏం చేశారు తెలుసు? అక్కడ శిష్యులు ఓ మూమెంట్ వచ్చినప్పుడు ఆయన వెళ్ళిపోతారు. ఆయన యాక్చువల్ చనిపోయే టైం దగ్గరకు వచ్చింది. ఆ విషయం ఆయనకు అర్థమైన తర్వాత ఆయన ఏం చేశారంటే శిష్యుల యొక్క పాదాలు కడగాలని ఆయన డిసైడ్ అయ్యారు. యాక్చువల్గా ఇప్పుడు ఆలోచించండి, అక్కడ శిష్యుల పాదాలు కడగటం ఆయనకు ఉద్దేశం కదా. యాక్చువల్గా అదొక్కటి కడగడం అనే ఉద్దేశం కాదు. ఈ రోజుల్లో చాలామంది పాదాలు కడుగుతారు. చర్చిల్లోని ఒక విశ్వాసం మరో విశ్వాస పాదాలు కడుగుతారు. కానీ ఇప్పుడు మనం కడిగేది ఏది కూడా ఈ కడిగినంత సమానం కానే కాదు. అసలు ఉద్దేశాలే వేరు. ఇక్కడ అసలు అది ఇది సేమ్ అన్నా కూడా వీలే లేదు అసలు. ఇక్కడ యేసుక్రీస్తు శిష్యులకి పాదాలు కడిగారు. కానీ కడడానికి ఉద్దేశం ఏంటి తెలుసు? అక్కడ యాక్చువల్గా అక్కడ సందర్భాన్ని యేసుక్రీస్తు యూజ్ చేస్తున్నారు. కేవలం పాదాలు కడటమే ఒక ఈవెంట్ లాగా పెట్టుకొని నేను ఈరోజు పాదాలు కడుగుతానని అన్ని కెమెరాలను రెడీ చేసుకున్నప్పుడు పాదాలు కడగలేదు ఆయన. అనుకోకుండా సడన్గా ఒక సందర్భం వచ్చినప్పుడు ఆయన అనుకోకుండా చేసిన కార్యం అది. ఈ రోజులో మనం చేస్తాం. ఈ రోజులో చాలామంది పాదాలు కడిగేటువంటి ప్రోగ్రామ్ చాలామంది క్రిస్టియన్స్ పెడతారు, వస్తే విశ్వాసులు పాస్టర్లు పెడతారు. కానీ పెట్టడం అది ప్రీ ప్లాన్డ్. అది అంటే మనం ఈ పని చేద్దాం అనుకొని చేస్తాం. యేసుక్రీస్తు మనం ఇది చేద్దాం అనుకొని చేసినటువంటి కార్యం కాదు ఇక్కడ. నార్మల్గా ఆ రోజుల్లో ఏంటంటే పాదాలు ఎవరు కడుగుతారంటే తక్కువవాడు ఎక్కువవాడికి ఎప్పుడు పాదాలు కడుగుతాడు. అల్పులైనటువంటి వాళ్ళు గొప్ప వాళ్ళకి పాదాలు కడుగుతారు. బట్ ఇంకా చెప్పాలంటే ఆ రోజుల్లో రోడ్స్ అవి క్లీన్గా ఉండేవి కాదు. చాలామందికి ఏంటంటే చెప్పులు కూడా ఉండేవి కాదు ఆ రోజుల్లో.
కాబట్టి ఏంటంటే వాళ్ళు బయట నుంచి వచ్చినప్పుడు వాళ్ళ కాళ్ళకి చాలా ధూళి అంటుకుంటుంది, చాలా డస్ట్ అంటుకుంటుంది, ఆ కాళ్ళు చాలా రోతగా ఉంటాయి. ఎందుకంటే వాళ్ళు ఆ రోజుల్లో ఈవెన్ మనలా తార్ రోడ్స్ కాదు కాబట్టి, అప్పుడంతా మట్టి రోడ్లే కాబట్టి చాలా డస్ట్ ఉంటుంది, చాలా చాలా డర్టీగా ఉంటాయి పాదాలు. కాబట్టి నార్మల్గా ఆ రోజుల్లో ఏం చేసేవారంటే పాదాలు కడగటానికి ఎవరో ఒక అరేంజ్ చేసుకునే వాళ్ళు. అంటే ఇంట్లో పనుడు ఉన్నాడు అనుకోండి, లేదా దాసుడు లేదంటే బానిస ఎవరిని ఉంటే ఎవరింట్లోకి వచ్చినా సరే రాగానే ఫస్ట్ వాళ్ళు చేసే పని ఏంటంటే పాదాలు కడుగుతారు. నార్మల్గా జరుగుతుంది, అది ఆనవాయితీగా జరుగుతుంది. అది మన ఇంటి ముందు డోర్ మ్యాట్ అని ఉండాలంటే ఎంత కామనో, ఆ రోజుల్లో ఇంటి ముందు ఒక బకెట్ జగ్గు ఉండి పాదాలు కట్టడానికి ఒక మనిషి ఉండడం అంత కామన్ ఆ రోజుల్లోనే. ప్రత్యేకంగా బానిసలు ఆ రోజుల్లో ఉండేవాళ్ళు, ఆ పని కోసం చాలా మందిని పెట్టినవాళ్ళు గుమ్మం దగ్గర. ఇక్కడ చూస్తే సందర్భం వచ్చినప్పుడు ఇక్కడ యాక్చువల్గా ఎవరో ఒకరు పాదాలు కడగాలి. ఇంట్లోకి వెళ్తుండల్లా వీళ్ళు పాదాలు కడుక్కుంటారు యాక్చువల్గా యూదులు, అది వాళ్ళకి అలవాటు, ఆనవాయితీ. కానీ అక్కడ ఏం జరిగిందంటే అక్కడ ఎవరు పాదాలు కడగలేదు అక్కడ ఆ రోజున, ఎవరు కట్టడానికి ఆలోచన. ఎందుకంటే శిష్యులు అందరూ అనుకున్నారు బహుశా నేను శిష్యులు అందరికంటే నేను బెటర్ కదా, 12 మంది శిష్యులు, 12 మందిలో లోపల ఉన్న సర్కిల్ మేము ముగ్గురం కాబట్టి మేము కడగాల్సిన పని లేదు అనుకున్నారు. అది ఎవరి కాళ్ళు నేను కడగాల్సిన పని లేదు, నేను కడగాలి, ఎవరెవరు కడగాలి, అది నా పని కాదు. ఎవరో బానిస ఉంటే కడిగాడు, లేదా పనుడు ఉంటే కడిగాడు, పనుడు లేడు కాబట్టి అనుకొని ఉండిపోతే, ఆ టైంలో గమనించండి యేసుక్రీస్తు వెంటనే తన బైబిల్ మనం చూడండి, ఇంటికి చదువుకోండి, టైం లేదు కాబట్టి నేను చెప్పేస్తున్నా. పై వస్త్రాన్ని తీసేసి, పై వస్త్రం యాక్చువల్గా చూడండి, పై వస్త్రం యాక్చువల్ వాళ్ళకి మెయిన్ ఇంపార్టెంట్, అది అఫీషియల్ డ్రెస్ యాక్చువల్ వాళ్ళకి. అది పై వస్త్రాన్ని తీసివేసి ఒక తువాలతో నడుము కట్టుకొని ఆయన ఒక గిన్నెలో వాటర్ తీసుకొని శిష్యులందరూ పాదాలను కడిగారు. నేను ఇది చేస్తానని చెప్పి చేయలేదు, సందర్భం డిమాండ్ చేసినప్పుడు వెనక ముందు ఆలోచించకుండా, శిష్యుడు ఎప్పుడు కూడా బోధకం కంటే అధికుడు కానప్పటికీ కూడా, ఈ బోధకుడు కడగాలని ఎవరు ఎక్స్పెక్ట్ చేయనప్పటికి కూడా, ఈయన తగ్గించుకోవట్లేదు ఏంటని ఎవరు ఎక్స్పెక్ట్ చేయనప్పుడు కూడా, ఎవరు డిమాండ్ చేయట్లేదు, ఎవరు ఎదురు చూడట్లేదు, ఆయన తగ్గి గిన్నె తీసుకొని వాటర్ తీసుకొని అందరి పాదాలు కడిగేశారు ఆయన. అక్కడ ఆయన కడగాలని కడగలేదు, పరిస్థితి డిమాండ్ చేస్తే కడిగారు ఆయన. ఎలాగైతే అక్కడ వాళ్ళకి ఆకలేస్తుంది కాబట్టి వాళ్ళు వెళ్తూ పంపించేస్తే పడిపోతారు కాబట్టి అని పరిస్థితి డిమాండ్ చేస్తే అద్భుతం చేసి వాళ్ళని పోషించారు ఆహారం చేత 5,000 మందిని. ఇక్కడ కూడా పరిస్థితి డిమాండ్ చేసినప్పుడు ఆయన చేశారు ఆ పని. అలా డిమాండ్ చేసినప్పుడు ఆయన చేయడానికి వెనక ముందు ఆలోచించలేదు ఆయన. అంతగా ఆయన మనుషులను ప్రేమిస్తున్నారు, మనుషుల కోసం ఎంతగా అవసరం తగ్గించుకోవడానికి రెడీ అయ్యారు ఆయన. ఆయన చూడండి, అంటే మనుషుల కోసం ఆయన ఎంతవరకు వెళ్తాడు అంటే, ఏదో ఆయన ఆకలేస్తే వాళ్ళందరికీ రొట్టెను అద్భుతాలు చేసి వాళ్ళని పోషిస్తాడండి అని కాదు, రోగులతో వస్తే స్వస్థపరుస్తాడండి అంతవరకు కాదు. అవసరమైతే ఎవరు చేయకపోతే అవసరమైన శిష్యుల యొక్క పాదాలు కూడా కడిగేంత ప్రేమ, అంత తగ్గింపు ఆయనకి ఉంది. అవసరమైతే ఆ పని కూడా చేసేస్తారు ఆయన. అక్కడ కూడా అది ఊరిని ఆయన చేయడం కోసం చేయలేదు, పరిస్థితి డిమాండ్ చేసింది. ఎలాగైతే అక్కడ వాళ్ళు కాపరు లేని గొర్రెల వల్ల ఉన్నారన్నాడు, పరిస్థితి డిమాండ్ చేసింది కాబట్టి వారికి వాక్యాన్ని బోధించారు. ఎలాగైతే ఇక్కడ 5,000 మందిని పోషించడానికి పరిస్థితి డిమాండ్ చేసింది కాబట్టి అద్భుతం చేసి వాళ్ళు పోషించారు. ఇక్కడ కూడా పరిస్థితి డిమాండ్ చేస్తే చేశారు ఆయన. అంటే సిచ్యువేషన్లో ఎవరెవరు చేయాలి, ఎవరు చేయలేదు కాబట్టి నాకేమైంది అని చెప్పేసి ఆయన పైవస్త్రం తీసేసి నడుము టవల్ కట్టుకొని నడుము బిగించుకొని ఆయన అందరి పాదాలు కడిగేశారు ఆయన. ఈ రోజుల్లో ఎంతమంది విశ్వాసాలు చేస్తాం చెప్పండి? ఆ రోజుల్లో నార్మల్గా అయితే చిన్నవాళ్ళు పెద్దవాళ్ళు పాదాలు కడుగుతారు. కానీ బైబిల్ హిస్టరీ ఏం చెప్తుందంటే యాక్చువల్గా నార్మల్గా ఒకవేళ రేర్గా ఎప్పుడో ఒకసారి జరిగినా సరే సమానంగా ఉండేవాళ్ళు ఒకరి పాదాలు కడుక్కుంటారంట, సమానంగా ఉండేవాళ్ళు. అది కూడా చాలా చాలా రేర్ అంట, అసలు అది కూడా నార్మల్గా జరగదంట. అలా జరిగినప్పుడు ఎక్కడ మనం చూడం యాక్చువల్గా. ఒకవేళ మ్యాక్సిమం జరిగితే ఏం జరుగుతారు, సమానంగా ఉన్న వాళ్ళు అంటే నా స్థాయిలో ఒకడు ఉంటే వాళ్ళ పాదాలు నేను కడుగుతాను, నా పాదాలు వాళ్ళు కడుగుతారు. అది ఈక్వల్ అయిపోయింది. అందులో నేను చేసిన పెద్ద ఏమీ లేదు, మ్యాక్సిమం అలా వెళ్తాం. కానీ చరిత్రలో ఎక్కడా కూడా ఒక గొప్పవాడు చిన్నవాడు పాదాలు కట్టడం చరిత్రలో ఎక్కడ హిస్టరీలో నోట్ అవ్వలేదంట. ఎక్కడ అసలు ఒక గొప్పవాడు చిన్నవాడికి పాదాలు కట్టడం అసలు ఎక్కడ హిస్టరీలో లేదంట. అంటే ఎవరు చేయనటువంటిది అసలు అలాంటి ట్రెండే లేదు, అసలు అది అవసరమే లేదు. కానీ యేసుక్రీస్తు ఆ రోజున చేశారు. అంటే ఒకసారి ఆలోచించండి, అంటే యేసుక్రీస్తు ఎంతగా వెళ్తున్నారు ఒకసారి ఆలోచించండి, ఎంతగా తగ్గించుకుంటున్నారు ఆయన ఆలోచించండి ఒకసారి. అంటే ఆయన మనుషుల విషయానికి వచ్చేసరికి ఆయనకి ఈగో ఆయనకి లేదు. మనుషుల విషయానికి వచ్చేసరికి ఆయనకి స్టేటస్ ఉంటే ఏం ఆలోచించరు ఆయన. మనుషుల విషయానికి వచ్చేసరికి ఆయన ఏది కూడా ఆలోచించుకోరు, ఏదైనా దేనికైనా సరే రెడీ అయిపోతున్నారు ఆయన. ఎందుకంటే ఎవరు కడగట్లేదు కాబట్టి నేను ఎందుకు కడగాలని చెప్పేసి అక్కడ ఆ సందర్భంలో యేసుక్రీస్తు పాదాలు కడగడం మానేసి తగ్గించుకోవడం గురించి వాక్యాన్ని బోధించవచ్చు యాక్చువల్గా చెప్పాలంటే. ఎందుకంటే బోధకుడు ఆయన ఏదైనా ఇన్స్టిట్యూట్ అప్పటికప్పుడు బోధించాలి కెపాసిటీ ఉంది ఆయనకి. ఆ సందర్భంలో మీరు ఎవరు పాదాలు కట్టలేదంటే తగ్గింపు లేదా అని తగ్గింపును గూర్చు అని వాక్యాన్ని బోధించవచ్చు అక్కడ. కానీ ఆయన వాక్యాన్ని బోధించిన ఎగ్జాంపుల్ సెట్ చేశారు. ఏం చేశారు తెలుసా? శిష్యుల యొక్క పాదాలను ఆయన కడిగేశారు.
అలా కడుతున్నప్పుడు పేతురు అంటాడు, ప్రభువా నువ్వు నా పాదాలు కడగటం ఏంటి, నువ్వు కడగద్దు అని. పేతురు యాక్చువల్గా దాన్ని ఆ యేసు చేసిన ప్రయత్నాన్ని ఆపే ప్రయత్నం చేసినప్పుడు యేసు అంటారు, నువ్వు కనుక నాతో కనుక పాదాలు కడిగించుకోలేకపోతే నీకు నాకు ఎటువంటి సంబంధం యాక్చువల్గా లేదు. ఆ మాట ఎందుకన్నా తెలుసా? అంటే యేసు గారు కోపం వచ్చిందని కాదు, యాక్చువల్ యేసు పాదాలు కాటంలో లోతైనట్టు అర్థం ఇంకోటి ఉంది ఇక్కడ, అందుకని ఆ మాట అన్నారు. ఈ పాదాలు కాటం అంటే ఏదో అక్కడతో అయిపోయినటువంటి కార్యం కాదు. యాక్చువల్ యేసు ఏం చెప్తానంటే, నేను తగ్గించుకున్నాను, నాతో నువ్వు ఈ పని చేయించుకోవడం కరెక్ట్ కాదు నువ్వు అనుకుంటున్నావు కదా, అలా అయితే యాక్చువల్ నువ్వు కనుక ఈ పని నువ్వు కాదంటే ఇంతకన్నా భయంకరమైన కార్యం కూడా నేను చేస్తాను, సిలువ కార్యం చేస్తాను, దీనికంటే నేను తగ్గించుకుంటాను, ఇంతకంటే వర్స్ట్ కండిషన్ అది. యాక్చువల్గా నువ్వు దీన్నే కనుక నువ్వు కాదన్నావు అంటే యాక్చువల్ నువ్వు సిలువను కూడా నువ్వు కాదంటావు, ఎందుకంటే రేపు నువ్వు ఖచ్చితంగా నీకు అది కూడా నీకు అర్థం కాదు. అందుకంటే అక్కడ కూడా నేను ఇంకా ఎక్కువ తగ్గించుకుంటాను. అక్కడ నేను యాక్చువల్గా మీ 12 మంది మధ్యనే కాదు, ప్రపంచం అందరి ముందు తగ్గించుకుంటాను. ప్రతి సందర్భాల్లో మనుషులకు అద్భుతాలు చేసినటువంటి నేను ఆ రోజున అధికారులు వచ్చి నువ్వు నిజంగా మెస్సేవానా ఏదన్నా చెయ్యి అన్నప్పుడు నేను ఏమి చేయను, నేను ఏది మాట్లాడను. అందరు నోరులు ముగించాల కెపాసిటీ నాకు ఉంది, కానీ నేను ఆ రోజు నేను నోరు తెరవను, అంతగా నన్ను నేను తగ్గేసుకుంటాను. పేతురు నీకు అర్థం కాకపోతే నీకు అది కూడా అర్థము కాదు. అది నీకు అర్థం కాకపోతే నువ్వు దాన్ని యాక్సెప్ట్ చేయలేకపోతే నీకు నాకు అసలు సంబంధమే ఉండదు. ఆ సందర్భంలో యేసు యాక్చువల్గా మాట అన్నారు, అంతేగాని పేతురు మీద కోపం వచ్చి నీకు సంబంధమే ఉండదు పో అని కాదు అక్కడ అర్థం. ఇంకో ఆశ్చర్య విషయం ఏంటి తెలుసా? యోధ యొక్క పాదాలు కూడా కడిగారు. ఇప్పుడు మన 12 శిష్యుల పాదాలు కడిగారు అంటున్నాం, యోధ పాదాలు కూడా కడిగారు. యోధ ఎవరు? యేసుక్రీస్తు తెలియకూడదు కాదు, తెలిసి కూడా ఆయన కడిగారు. ఈరోజు మనకు తెలిసింది అనుకోండి అలాంటి క్యారెక్టర్ అవ్వదన్నా అసలు సమస్య లేదు. కానీ ప్రేమ ఎంతవరకు వెళ్తుందో చెప్తున్నాను చూడండి. దేవుని యొక్క ఉద్దేశం మన లైఫ్లో నెరవేర్చబడాలంటే నీలో ఏం కనబడాలో చెప్తున్నాను, మనలో ఏం కనబడాలో చెప్తున్నాను. మనం ఏంటంటే మంచి వాళ్ళకి మంచిగా అంటే నువ్వు నన్ను గౌరవించి నేను గౌరవిస్తాను అంతే. వన్స్ నన్ను గౌరవించడం మానేస్తే నేను గౌరవించను. అది మనుషుల యొక్క అలవాటు, అది మనుషులకి. మనం అనుకుంటే మనతో మంచిగా ఉన్న వాళ్ళతో మనకు ఉపయోగపడే వాళ్ళకి మనం ఉపయోగపడి అది ప్రేమ అంటాం మనం. అది ప్రేమ కానే కాదు, యాక్చువల్ స్వార్థం. త్వరగా చెప్పాలంటే ఎందుకు నువ్వు నాకు చేస్తున్నా నేను కూడా నీకు చేస్తున్నాను. ఈరోజు నేను నువ్వు చేస్తావు, ఈరోజు నేను చేస్తున్నాను, మళ్ళీ రేపు నువ్వు ఎలాగో నాకు చేస్తావు, ఎల్లుండి మళ్ళీ నేను నీకు చేస్తాను. అదో రకంగా అది బిజినెస్ డీల్ లాంటిది. అది అందులో ప్రేమ యాక్చువల్ లేనే లేదు. కానీ యేసుక్రీస్తు అలా చేయలేదు. ఇస్కరియోతు యోధ పాదాలు కూడా కడిగారు. అంతగా తగ్గించుకున్నాడంటే తగ్గించుకోవడానికి ఆయనకి మనుషుల మీద అంత ప్రేమ ఉంటే ఆయన పనిచేసే అవసరం ఆలోచించింది. సరే సిలువ అంటే దేవుని యొక్క ఉద్దేశం కాబట్టి చెయ్యాలి, తప్పదు. ఆయన దానికి వచ్చేట్టుగా చేస్తాడు. కానీ యోధా పాదాలు కడగడం అవసరం లేదు. శిష్యులు కూడా చెప్పొచ్చు, ఇంకోటి అనొచ్చు, నేను ఎవరి పాదాలు అయితే కడగను ఆయన నన్ను అప్పగిస్తాడని చెప్పొచ్చు. అక్కడ చెప్పినహో ఈయన ఎందుకు కడగలేదంటే ఈయన అప్పగిస్తాడన్న విషయం లోకం తెలియడం కోసం పాదాలు కడగలేదని మనం అనుకోవచ్చు. అప్పుడు ఆ సందర్భంలో ఇస్కరియోతు యోధ ఎలాంటి వాడో క్లియర్గా పాదాలు కడగకుండా బయలుపరచవచ్చు. నేను సందర్భం వచ్చినప్పుడు ఎవరైతే రొట్టె ముక్క నేను ఇస్తానో వారిని అప్పగిస్తానో టైంలో చెప్పారు చూసి యేసుక్రీస్తు. అలా ఎక్కడ కూడా ఇస్కరియోతు యోధ పాదాలు కడగకుండా ఆయన అప్పగిస్తాడన్న విషయాన్ని కూడా చెప్పొచ్చు, తెలియపరచచ్చు ఇతరులకి. కానీ అక్కడ అలా అనుకోలేదు. ఆయన ఏం చేశారంటే ఇస్కరియోతు యోధ ఏం చేస్తాడో తెలుసుండి కూడా, శిష్యులు తెలియదు కానీ యేసుక్రీస్తు బాగా తెలిసిండి కూడా పాదాలు కడిగారు ఆయన. అర్థం అంటే యేసుక్రీస్తు కేవలము తనకు అనుకూలంగా ఉండేవాళ్ళు, తను నమ్మినటువంటి వారిని మాత్రమే దృష్టి పెట్టుకుని ఆ సర్కిల్ పెట్టుకుని వీళ్ళందరూ నా వాళ్ళు, నేను వీళ్ళ కోసం చేస్తాను అనేటువంటిది కాదు. ఎవరు వచ్చినా సరే అందరిని ఈజీగా యాక్సెప్ట్ చేసే వాళ్ళ కెపాసిటీ, ఎవరు వచ్చినా సరే అందరూ కూడా యేసుక్రీస్తు చాలా కంఫర్టబుల్గా బ్రతకగలిగేటువంటి అంత తగ్గింపు, అంత ప్రేమ యేసుక్రీస్తుకుంది. బట్ బైబిల్ సహజంగానే చెప్పేసిన ఎగ్జాంపుల్, సమరయ స్త్రీ ఉంది చూసారా? సమరయ బావి దగ్గర నీళ్ళు తోడడానికి వెళ్ళినప్పుడు యేసుక్రీస్తు అక్కడ కూర్చున్నారు, వెయిట్ చేస్తున్నప్పుడు అక్కడ ఆమె వచ్చింది, నీళ్ళు తోడడానికి వచ్చింది. అక్కడ యేసుక్రీస్తు సంభాషణ జరిగింది. యేసుక్రీస్తు జీవజాలం గురించి, రక్షణ గురించి మాట్లాడుతున్నారు. అలాగే ఇద్దరికి కొంత సంభాషణ జరిగిన తర్వాత యేసుక్రీస్తు యాక్చువల్గా ఆమె యొక్క స్థితిని గురించి యేసుక్రీస్తు యాక్చువల్గా అంతా మాట్లాడి తన గురించి ఆమె గురించి తనకు తెలిసిన విషయం యేసుక్రీస్తు క్లియర్గా బయలుపరిచారు. ఇప్పుడు అక్కడ ఆశ్చర్యం తెలుసా? జనరల్ అలా బయలుపరిచినప్పుడు అలాంటి వాళ్ళు ఏం చేస్తారు, అక్కడ నుండి వెళ్ళిపోతారు. నార్మల్ రియాక్షన్ ఏంటంటే వెళ్ళిపోతాం అక్కడ నుండి. ఎందుకంటే ఇప్పుడు చూడండి, ఫరిసీయులు చాలా మంది యేసు దగ్గరకు వచ్చినప్పుడు వాళ్ళు ప్రాబ్లం యేసుకి చూపించిన సందర్భాలు చాలా ఉన్నాయి. రాళ్ళతో కొట్టేద్దాం అనుకుని ఒక ఆమెను కొట్టేద్దాం అంటున్నప్పుడు మీరు ఎవరిలో అయితే లోపల వాళ్ళందరూ ఫస్ట్ రాయిస్తున్నారు, అందరూ సైలెంట్గా వెళ్ళిపోయారు. యేసుక్రీస్తు అలాగా మనుషులు ఏం మాడకుండా వెళ్ళగొట్టడంలో ఎక్స్పర్ట్ యేసుక్రీస్తు. యాక్చువల్గా మంచిగా మాట్లాడే దూరంగా పంపించేయచ్చు. ఆయన చూసి తట్టుకోలేక దూరంగా పారిపోయేటట్టుగా కూడా యేసుక్రీస్తు డీల్ చేయగలరు ఆ సిచ్యువేషన్ని. కానీ ఆశ్చర్యం తెలుసా, అత్యంత దైన్యమైన పరిస్థితుల్లో ఉన్న స్త్రీ యేసుక్రీస్తు దగ్గరకు వచ్చి చాలా కంఫర్టబుల్ ఫీల్ అయింది. ఈయనంత పరిశుద్ధులు ఎవరు ప్రపంచంలో లేరు.
పరిసయ్యులు వాళ్ళు పరిశుద్ధులు అనుకొని వచ్చారు, కానీ వాళ్ళు పరిసయ్యులు ఎక్కడున్నా సరే అక్కడ పాపలు ఉండరు. అసలు యాక్చువల్ చెప్పండి, అన్నిలతో వీళ్ళు భోజనం కూడా చేయరు పరిసయ్యులు. ఎవరైనా చావు బతుకుల్లో ఉంటే అసలు పట్టించుకోరు యాక్చువల్ పరిసయ్యులు. అంతకేంటంటే మేము అంత పరిశుద్ధులమి, వీళ్ళంత పాపులు, అసలు మేము టచ్ కూడా చేయమని, వాళ్ళతో మాట్లాడి వాళ్ళతో కూర్చొని భోజనం కూడా మేము చేయము, మేమంత బెటరు. వాళ్ళ పరిశుద్ధత మనుషుల్ని దూరంగా జరిపింది, దూరం నెట్టేసింది వాళ్ళ పరిశుద్ధత. కానీ యేసుక్రీస్తు పరిశుద్ధులందరికంటే నిజమైన పరిశుద్ధుడు, అసలైన పరిశుద్ధుడు, బెస్ట్ పర్ఫెక్ట్ పర్సన్ యేసుక్రీస్తు యాక్చువల్ చెప్పాలంటే. కానీ ఆయన ఉన్నప్పుడు అందరూ కూడా పాపులు ఉన్నటువంటి వాళ్ళు కూడా, ఈవెన్ సొసైటీ కూడా తృణీకరించినటువంటి వాళ్ళు కూడా యేసుక్రీస్తు చాలా కంఫర్టబుల్ ఫీల్ అయ్యారు. నువ్వు ఇలాంటి దాని యేసుకి చెప్పిన తర్వాత కూడా వదిలేసి, లేదా అబద్ధం ఆడి ఆమె దూరంగా వెళ్ళిపోలేదు, లేదంటే నువ్వేంటి ఇలా మారుతాని చెప్పేసి, నీ తెలియకుండా మారుతాని చెప్పేసి ఆమె వెళ్ళిపోలేదు. ఇంకా యేసుక్రీస్తు దగ్గర ఆమె ఉంది, యేసుక్రీస్తు ఇంకా మారుతూనే ఉంది. ఆమెలో ఉన్నటువంటి లోపాలు ఎత్తి చూపిస్తున్నప్పుడు ఒక స్త్రీ ఎలా ఉండగలిగింది, యేసుక్రీస్తు అంత కంఫర్టబుల్ ఎలా ఉండగలిగింది? పరిసల దగ్గర ఉండలేపారే చాలామంది, కానీ యేసుక్రీస్తు ఉండగలిగారు. భయంకర పాపలు అందరూ యేసుక్రీస్తు ఈజీగా కంఫర్ట్గా ఉండగలిగారు. ఎందుకు తెలుసా? వాళ్ళ ప్రాబ్లం ఎత్తి చూపించినప్పటికీ వాళ్ళు దానికంటే ఎక్కువగా యేసుక్రీస్తు ప్రేమ వాళ్ళు ఎక్స్పీరియన్స్ చేశారు. ఎంత ఎక్స్పీరియన్స్ చేశారు తెలుసా? ఆమెతో యేసుక్రీస్తు అలా మాట్లాడిన తర్వాత, ఆమెను గురించి యేసుక్రీస్తు బయలుపరిచిన తర్వాత, యాక్చువల్ చూస్తే ఆమె గబగబా వెళ్ళి ఊర్లో అందరినీ తీసుకొచ్చింది యేసుక్రీస్తు దగ్గరికి. ఇప్పుడు ఒక విషయం చెప్పండి, యేసుక్రీస్తు వాక్యాన్ని బోధించిన తర్వాత కానీ, లేదంటే అద్భుతం చేసిన తర్వాత ఎవరన్నా వెళ్ళి ఊరంతని తీసుకొచ్చిన సందర్భాలు బైబిల్ మనం చూస్తామా? ఎక్కడైనా చూస్తామా? ఒక అద్భుతం చేసిన తర్వాత ఊరం తీసుకొచ్చి, చూడండి నా జీవితంలో అద్భుతం చేశాడు ఈయన అని ఊరందరిని యేసుక్రీస్తు దగ్గరికి తీసుకొచ్చిన సందర్భాలు బైబిల్ ఎక్కడే మనం చూడం. ఎవరు అలా చేయలేదు. ఒక అద్భుతం జరిగిన తర్వాత కానీ, ఎవరికైనా సహాయం చేసిన తర్వాత ఎవ్వరు కూడా అద్భుతం పొందుకున్నవారు వచ్చి ఇగో రెండు చూడండి మెస్సియా అని చెప్పి ఈయన దగ్గర రండి అని చెప్పేసి ఎవ్వరు కూడా యేసుక్రీస్తు దగ్గరికి ఒక వ్యక్తి ఒక గుంపుని ఒక ఊరిని ఎప్పుడు తీసుకురావడం బైబిల్ మనం చూడం. కానీ ఒక సమరయ స్త్రీ, ఆయన యాక్చువల్గా దూరంగా వెళ్ళిపోతున్న ఆమె యేసుక్రీస్తు ఉండడం మాత్రమే కాదు, కానీ మళ్ళీ చాలామంది యేసుక్రీస్తు దగ్గర ఆమె తీసుకొని వచ్చిన. అందరి దగ్గర యేసుక్రీస్తు వెళ్ళడం బైబిల్ మనం చూస్తాం, కానీ ఒక్క సందర్భంలో మాత్రమే యేసుక్రీస్తు దగ్గరికి అనేక మందిని ఒక స్త్రీ తీసుకొచ్చింది. అలాంటి స్త్రీ తీసుకొచ్చింది. ఆలోచన ఎంత కంఫర్ట్ ఫీల్ అయింది యేసుక్రీస్తు దగ్గర ఆమె ఆలోచన ఒకసారి. ఆయన పాయింట్అవుట్ చేస్తున్నప్పుడు యేసుక్రీస్తులో ప్రేమను ఆమె చూసింది కాబట్టి యేసుక్రీస్తు దగ్గరగా ఉండగలిగింది ఆమె. ఆ రోజుల్లో పరిచయాలు అలా లేరు యాక్చువల్ చెప్పాలంటే. పరిచయాలు అంటే మేము పరిశుద్ధులు, దూరం జరుగు అన్నారు పరిశుద్ధులు. కానీ ఈ పరిశుద్ధుడు, నిజమైన పరిశుద్ధుడు, మనల్ని పరిశుద్ధులుగా మార్చినటువంటి ఈ పరిశుద్ధుడు ఏమన్నా తెలుసా? అలాంటి వస్తే దగ్గర చేర్చుకున్నాడు ఆయన. ఒక ఆమె వచ్చింది, యేసుక్రీస్తు పాదాలు పడుతుంది. ఒక ఫరిసీయుడు, బైబిల్ ఉంది కానీ నేను రెఫరెన్స్ చెప్పేస్తాను యాక్చువల్గా మీకు. ఒక ఫరిసీయుడు యేసుక్రీస్తుని పిలిచాడు, తన ఇంటికి భోజనం చేయడానికి పిలిచాడు. అసలు నార్మల్గా ఫరిసీయుల ఇంటికి యాక్చువల్గా యేసుక్రీస్తు వెళ్ళడానికి చాలా కఠినంగా మాట్లాడతారు, కానీ యేసుక్రీస్తు ప్రేమ చూడండి. వాళ్ళు ఫరిసీయులతో చాలా కఠినంగా మాట్లాడారు, కానీ అక్కడ యాక్చువల్ వ్యక్తిగతంగా ఫరిసీయుల మీద కోపం ఉండి కాదు, వాళ్ళు బోధించిన బోధ మీద యేసుక్రీస్తుకి వ్యతిరేకత. ఎందుకంటే వాళ్ళు చాలా మందిని అసత్యం నడిపిస్తున్నారు కాబట్టి వాళ్ళ మీద యేసుక్రీస్తుకి కోపము. వాళ్ళ బోధన బట్టి వాళ్ళని కఠినంగా మాట్లాడారు, కానీ వ్యక్తులను బట్టి ఎప్పుడు యేసుక్రీస్తు కఠినంగా మాట్లాడలేదు. వాళ్ళ బోధనే పాయింట్అవుట్ చేస్తూ కఠినంగా మాట్లాడారు, కానీ వ్యక్తులను చూసి వాళ్ళని బట్టి వాళ్ళని పాయింట్అవుట్ చేస్తే వ్యక్తులనే దూషణగా యేసుక్రీస్తు మాట్లాడలేదు. వారి బోధనతో దూషణగా మాట్లాడడం చూస్తామేమో, కఠినంగా మాట్లాడడం చూస్తాం, కానీ వ్యక్తులను బట్టి ఎక్కడ కూడా యేసుక్రీస్తు కఠినంగా మాట్లాడడం బైబిల్లో మనం చూడం. ప్రతిసారి ఫరిసీయులతో కఠినంగా వ్యవహరించిన యేసుక్రీస్తు ఒక ఫరిసీయుడు పిలిస్తే వెళ్ళారు యేసుక్రీస్తు. నా గురించి ఏమనుకుంటారని పద్దాకి అందరిని తిట్టాను, ఇప్పుడు నన్ను భోజనం పిలుస్తున్నాడు, ఇప్పుడు వెళ్ళాలా వద్దా అలా ఆలోచించుకోలేదు ఆయన. పిల్లగానే ఫరిసీయుడి ఇంటికి వెళ్ళారు యేసుక్రీస్తు. వెళ్ళినప్పుడు ఒక ఆమె వచ్చి, ఒక పాప, ఆమె కూడా పాపం ఉంది, ఆమె వచ్చి తెలుసుకొని అత్తరు తీసుకొని యేసుక్రీస్తు పాదాలు కడుగుతుంది. తలతో ఆమె కన్నీళ్ళతో యాక్చువల్ పాదాలు కడిగిన బైబిల్ మనం చూస్తాం. తల వెంట్రుకలతో యేసుక్రీస్తు పాదం తుడుస్తుందంట. ఆమె తుడుస్తున్నప్పుడు ఈ ఫరిసీయుడు చూసి ఏంటి ఇలా చేస్తున్నాడు, ఈమెతో ఏంటి ఇలా చేసుకుంటున్నాడు అని సనుక్కుంటుంటే అప్పుడు యేసుక్రీస్తు ఏమన్నారు తెలుసా? నేను ఇంటికి వచ్చినప్పుడు నువ్వు నా పాదాలు యాక్చువల్గా కడగలేదు అంటే యాక్చువల్ అర్థం ఏంటంటే, యాక్చువల్గా నువ్వు కనుక యేసుక్రీస్తుని భోజనాన్ని పిలిచావంటే పద్ధతి ఏంటంటే నువ్వు ఖచ్చితంగా నువ్వు పాదాలు కూడా నువ్వు కడుగుతావు. అది యాక్చువల్గా ఎక్స్పెక్ట్ చేస్తాం, కానీ ఫరిసీయుడు యేసుక్రీస్తు భోజనానికైతే పిలిచాడు, కానీ పాదాలు కడిగేంత స్థితులకైతే వెళ్ళలేదు. భోజనం పెట్టడానికి రెడీ యేసుక్రీస్తుకి, కానీ పాదాలు కడగడం మాత్రం రెడీ కాదు. అంటే అర్థం ఏంటంటే భోజనం పెట్టడానికి కంఫర్ట్ కాబట్టి భోజనం వరకు ఒప్పుకున్నాడు, పాదాలు కడగడానికి కంఫర్ట్ కాదు కాబట్టి పాదాలు కడగలేదు, ఎవరితోనూ కడిగించలేదు. ఇది స్పెసిఫిక్గా అంటారు అక్కడ, మీరు బైబిల్ చదవని కావాలంటే. నేను ఇంటికి వచ్చాను, నువ్వు నా పాదాలు కడగను కూడా అంటే యాక్చువల్గా ఏం జరగాల్సింది? బయట చూసినప్పుడు యేసుక్రీస్తు పాదాలు యాక్చువల్గా ఈ ఫరిసీయుడు కడిగి ఉండాలి, లేదంటే కడిగించి ఉండాల్సింది. అది యేసుక్రీస్తు మైండ్లో ఉంది, కానీ సందర్భం వచ్చినప్పుడు దాన్ని బయట పెట్టారు.
ఎందుకని ఆయన వచ్చి అంటున్నాడు, ఏంటి ఇలాగ చేస్తున్నాడు ఈయన, ఈమెతో పాదాలు కడిగించుకోవడం ఏంటి, అసలు ఈమె వచ్చి ఈయన టచ్ చేయడం ఏంటి అని సొనుక్కుంటున్నప్పుడు యేసు అంటున్నారు, నేను ఇంటికి వచ్చాను, నన్ను భోజనం పిలిచావు మంచిది, కానీ నేను ఇంట్లోకి వచ్చినప్పుడు నా పాదాలు కూడా కడగలేదు, నువ్వు అంత ఆలోచించలేదు నా గురించి, నీకు అంత నువ్వు భోజనం పెట్టడం నువ్వు రెడీగా ఉన్నావు, కానీ నా పాదాలు కడగడానికి కూడా తగ్గించుకునేంత తగ్గింపు నీకైతే యాక్చువల్గా లేదు. ఇప్పుడు మనం కొన్ని చేయడానికి రెడీ కొంతమందికి, కానీ కొన్ని చేయడానికి మనం రెడీగా ఉన్నాం అంటే అర్థం అది నిజంగా యాక్చువల్ అంటే నువ్వు కొన్ని చేసావంటే అర్థం ప్రేమని కాదు. ప్రేమ ఉంటే నువ్వు ఏదైనా యాక్చువల్గా చేస్తావు. నిజంగా వ్యక్తిని గణపరిచే ఉద్దేశం ఉంటే నువ్వు భోజనాన్ని పిలిస్తే ఖచ్చితంగా అవసరమైతే తగ్గించుకొని పాదాలైనా అవసరమైతే చేస్తావు. ఈ రోజులు కడగమని చెప్పట్లేదు, కానీ అవసరం అయితే తగ్గించుకొని స్థాయిని తగ్గించుకొని ఏదన్నా సేల్స్ ఉంటే అది కూడా నువ్వు చేస్తావు. ఎగ్జాంపుల్ మనం భోజనం పెడుతున్నాం అనుకోండి, చర్చిలోని నువ్వు భోజనం నువ్వు ఏర్పాటు చేస్తావు, నువ్వు పెట్టావు, నువ్వు భోజనం వరకు పెడతావు, కానీ నువ్వు అవసరం అయితే భోజనం పెట్టి నీవు అవసరమైతే ఇస్తారని రెడీ ఉంటావా? భోజనం పెట్టి మన ప్రేమను కనపరుస్తున్నాం, మరి అంత ప్రేమ ఉన్నప్పుడు ఇస్తరాకు కూడా తీసి అంత ప్రేమ అనుకు ఉండాలిగా. కానీ అది మనం చాలామంది అది చేయరు, చాలామంది చేయలేరు. అది డిఫరెన్స్ ఏంటి తెలుసా? మనకేది కంఫర్ట్ అంతవరకు చేస్తాం, దానికి ప్రేమ అనే బోర్డుని మనం తగిలిస్తాం. కానీ యేసుక్రీస్తు చూడండి, దేవుని కుమారుడయ్యి ఉండి అంతమందిని పోషించే ఆయన, అంత గొప్ప ఆయన, అసలు ఈ పరిసడి పిల్లడమే అసలు యేసుక్రీస్తు తక్కువ నన్ను అడిగితే. కానీ ఆయన వెళ్ళారు, పాదాలు కడగలేదు, అవమానంగా ఫీల్ యేసుక్రీస్తు బయటకు వచ్చేలేదు. మీ పాస్టర్ని గౌరవించ తెలీదా, నన్ను గౌరవించని తెలీదా, నేను ఎవరికి తెలుసా, నేను ఎంతమందిని పోషించాను తెలుసా నీకు, నీంటి నేను భోజనానికి వచ్చానా అన్న యేసుక్రీస్తు. యాక్చువల్గా నువ్వేదో పిలిచేవని వచ్చాను, కానీ నేను భోజనం వచ్చాను అనుకున్నా వింటాను అనొచ్చు. కానీ ఆయన చేయాల్సినటువంటి పనిని చేయపని సార్ సైలెంట్గా ఉన్న యేసుక్రీస్తు. కానీ తన గురించి ఎప్పుడు మాట్లాడారు తెలుసా? ఆ వ్యక్తి ఇంకొక వ్యక్తి గురించి మాట్లాడుతున్నప్పుడు ఈయన నోరు తెరిచి తన గురించి మాట్లాడారు. అంటే బేసిక్ అర్థం ఏంటంటే, నువ్వు నీ గురించి అయితే ఎప్పుడు మాట్లాడద్దు, నీకు గౌరవం దొరకలేదని మాట్లాడద్దు, నీకు అవకాశం ఉండదని మాట్లాడద్దు, నీ గురించి అయితే అసలు మాట్లాడనే కూడదు. అది ప్రేమ అంటే. మన గురించి అయితే మనం మాట్లాడకూడదు. యేసుక్రీస్తు అలాగా ఆ స్త్రీ కూడా యేసు వచ్చినప్పుడు ఏమాత్రం ఆమెకు భయమే లేదు. యాక్చువల్గా అంత కంఫర్ట్ ఫీల్ అయింది ఆమె. అలాగే ఈ సమరయ స్త్రీ అలా కంఫర్ట్ ఫీల్ అయింది. అలా బైబిల్లో చాలామంది, ఈవెన్ చిన్నపిల్లలు కూడా యేసు దగ్గరికి వెళ్ళడానికి ఇష్టపడ్డారు, రావడానికి. మన పాస్టర్ గారు పిల్లల దగ్గరికి వెళ్ళకూడదు అనలేదు అక్కడ ఆయన. అమ్మో రక్షకుడు ఈ దగ్గరికి పిల్లలేంటి వెళ్ళడం సిల్లి. కానీ యేసు గారు లేరు. యేసు గారు గొప్ప గొప్ప అధికారులు వచ్చారు, గ్రీకు దేశం నుండి చాలామంది వచ్చారు. అలాగే చిన్న చిన్న పిల్లలు కూడా యేసు దగ్గరికి రాగలిగారు. అంత కంఫర్ట్ని ప్రతి వాళ్ళకి యేసుక్రీస్తు ఇవ్వగలిగారు. ఆయన తన గౌరవాన్ని డిమాండ్ యేసుక్రీస్తు, కానీ అలా ఎక్కడ కూడా ఆయన డిమాండ్ చేయడం బైబిల్ మనం చూడం. ఆయన ఇంకోళ్ళ గురించి మాట్లాడడం బైబిల్ మనం చూస్తాం, కానీ తన గురించి ఎక్కడ యేసుక్రీస్తు మాట్లాడడం మనం చూడం. ఎందుకంటే ప్రేమ ఎప్పుడు కూడా నీ గురించి ఆలోచించారు. యాక్చువల్గా ఆయన అందుకని చూడండి, ఆయన చేసిన ప్రతి కార్యంలో కూడా అదే మనకు కనబడుతుంది. ఈ రోజుల్లో మనం ఎలా వాడబడతాం తెలుసా? నన్ను ఎలాగైతే నువ్వు లోకలను పంపావు, అలాగే నేను మీరు లోకలను పంపుతున్నాను, అలాగే పంపుతున్నాను. అంటే యేసుక్రీస్తు ఎలాగైతే చేశారో, ఆయన ఎలాగైతే తన పనిని ఆయన చేశారో, ఇప్పుడు ఎగ్జాక్ట్ మనం కూడా అలాగే నీ లోకంలో పని చేయాలి. అంటే అర్థం ఏంటంటే, మనం కూడా అంత ప్రేమను కనపరిచే వారము ఉంటేనే లోకం నీ ద్వారా దేవుని దగ్గరికి వస్తుంది. ఓ చోట యేసుక్రీస్తు యోహాను సువార్త ఒకసారి ఒక్కవచనం ఎవరైనా చదవండి దయచేసి. యోహాను సువార్త 13వ అధ్యాయం ఒక్కటి చదివి ముగించేస్తాను. యోహాను సువార్త 13వ అధ్యాయం 34-35 వచనాలు. యోహాను సువార్త లేదు నేను చదువుతాను. యోహాను సువార్త 13వ అధ్యాయము 34-35 వచనాలు నేను చదువుతాను. మీరు ఒకరినొకరు ప్రేమించాలని మీకు క్రొత్త ఆజ్ఞ ఇచ్చుచున్నాను, నేను మిమ్మల్ని ప్రేమించినట్టే మీరును ఒకరినొకరు ప్రేమించవలను. మీరు ఒకరినెడల ఒకరు ప్రేమ కలిగిన వారైనడరా, దీనిని బట్టి మీరు నా శిష్యులని అందరూ తెలుసుకుంటారు. మీరు ఒకరిని ప్రేమించుకుంటే మీరు నా శిష్యులని అందరికీ తెలుస్తుంది. మీరు ఒకరిని ప్రేమించుకుంటే అబ్బాయి ఈ మనిషి అంత మంచోడో యేసుక్రీస్తు అలా అంటలేదు. మీరిద్దరు బాగుంటే, మీరు ఒకరిని ప్రేమించుకునే పొజిషన్లో కనుక మీరుంటే, మీ రిలేషన్షిప్లో లోకం నన్ను చూస్తుంది. ప్రేమను కనపడిన గొప్పతనం అదే. మనం చాలా సందర్భాలు అక్కడే మిస్ అవుతున్నాం. మనం దేవుని కనపరచడంలో మనం నోరు చేసి బాగా చెప్తున్నాం, యేసుక్రీస్తు దగ్గర రండి, దేవుని దగ్గర చెప్తున్నామేమో, కానీ చెప్పడం కంటే చేసి చూపడం చాలా చాలా బెటర్. లోకం తను ఎలా డీల్ చేసి ఒకసారి ఆలోచించండి. ఆయన వ్యవహరించిన తీరు ఒకసారి చూడండి. అక్కడ యేసుక్రీస్తు అంటున్నారు, ఇప్పుడు మీరు ఒకరిని ప్రేమించుకుంటే మీరు నా శిష్యులు అనే విషయం అందరికీ అర్థమవుతుంది. అంటే మీ ఇద్దరి మధ్య రిలేషన్లో దేవుడు నన్ను లోకం చూస్తుంది. మన పని ఏంటి? లోకంలో దేవుని నాకు మహిమను కనపరచడం.
అది ఎలా కనపరుస్తాం? ఒకరినొకరు ప్రేమించుకోవడం ద్వారా కనపరుస్తాం. అందుకే ఎలా మనం ఇప్పుడు ఏదో సువార్త చెప్పకుండా చెప్పట్లేదు, సువార్త మనం చెప్పలేదు, లాస్ట్ వీక్ కూడా చెప్పాను. కానీ కంటిన్యూగా మనం చేయగలిగే బెస్ట్ కార్యం ఏంటో తెలుసా? ఒకరినొకరు ప్రేమించడం, ఒకరినొకరు గణపరచుకోవడం, ఒకరి ముందు ఇంకొకరు తగ్గించుకొని ఉండగలగటం. అదే తగ్గించుకోవడం వల్ల నష్టమే లేదు. యాక్చువల్గా ఈ రోజుల్లో చాలా మందికి ఏంటంటే ఇదే ప్రాబ్లం. చాలామంది పాస్టర్స్కి అదే ప్రాబ్లం, విశ్వాసులకి అదే ప్రాబ్లం, సంఘాలు అదే పెద్ద ప్రాబ్లం. పెద్ద పెద్ద పనులు ఎవరైనా చేస్తాం, కానీ చిన్న చిన్న పనులు అది మనం కాదనుకుంటాం. దాన్ని ఎవరో చేయాలి, మనం కాదు అనుకుంటాం. కానీ గొప్ప కార్యం చేయగలిగినప్పుడు చిన్న చిన్న కార్యాలు కూడా ఈజీగా చేయగలిగితేనే నువ్వు దేవుని కోసం పని చేసాను అర్థం. ఏదన్నా చేయగలిగితేనే, లేదా నేను ఈ మాత్రం చేస్తాను చేయలేను అంటే నీ యాక్చువల్ నువ్వు చేస్తున్నావు, దానికోసం వేరే ఉద్దేశం ఉంటుందేమో. అట్లీస్ట్ చేస్తున్నందుకు సంతోషమే, కానీ యాక్చువల్గా దానికి ఈ ప్రేమతో దాన్ని పోస్తానికి వీలు లేదు. నేను ఈ ప్రేమ అయితే తగ్గించుకుంటుంది. యేసుక్రీస్తే మనకు మాదిరి. ఆయనే అంతలాగా చేసినప్పుడు, ఆయన అంతలాగా తగ్గించుకున్నప్పుడు, ఆయన ఇంకొకరి పాదాలు కడిగినప్పుడు మనం ఎవరి పాదాలు కడాల్సిన పని లేదు. అది మనకు ఉండదు. కొన్ని సంఘాలు చేస్తారు, మనం చేయాల్సిన అవసరం కడగాల్సిన అసలు కాన్సెప్ట్ మనకి ఎప్పుడు ఉండదు. ప్లస్ ఇంకొక కడిగినంత మాత్రం కడిగించుకున్నాను గ్యారంటీ కూడా లేదు. అసలు ఈ రోజులు ఎంత తెలివి మీరిపోయిన సంఘాలు కడిగించుకొని కూడా నేను చాలా గొప్పని అనిపించుకుంటాను. కడిగించుకున్నా కాదు, కడిగి సరే నేను ఎంత తగ్గించుకున్నానో పాదాలు కడిగానండి, అందులో కూడా మళ్ళీ గొప్పతాను. గొప్పలు అవడం కోసం తగ్గించుకోవడం కాదు, ఇతరులకు అవసరాలు తీర్చడం తగ్గించుకోవడం. అంటే మెయిన్ మోటివ్ ఏంటంటే అద్భుతం చేసినా, వాక్యాన్ని బోధించిన, వాక్యాన్ని వెదజల్లినా, ఇంకేదైనా సహాయం చేసినా మనుషులే మన మనసులో ఉండాలి, మనుషుల మీద ప్రేమ మన మనసులో ఉండాలి. అలాగ మోటివేట్ చేయబడితే, అలాగ నువ్వు ప్రేరేపింపబడి కార్యాలు చేస్తే యేసుక్రీస్తు పని నువ్వు కంటిన్యూ చేస్తాను అంటే దేవుని యొక్క ఉద్దేశం నీ ద్వారా నెరవేర్చబడుతూ ఉంది. ఎందుకంటే ఈ రోజులు ఎగ్జాక్ట్ యేసుక్రీస్తు ఉంటే ఏం చేస్తాడు, ఎగ్జాక్ట్ అది కూడా మనం ఈ రోజున చేయాలి. అంటే అవసరమైతే శిష్యుల యొక్క పాదాలు కడిగే చూసారా, అలాగ తగ్గించుకునేటువంటి అవసరత వస్తే, పరిస్థితి డిమాండ్ చేస్తే తగ్గించుకునే వారంగా మనం ఉండాలనేటువంటిది యేసు ఉద్దేశం. ఎందుకంటే యేసుక్రీస్తు వేరుగా మనం పరిచయం చేయట్లేదు, యేసుక్రీస్తు చేస్తూ ఆయన మనకు అప్పగించిన పనిని మనం కంటిన్యూ చేస్తాం. అంటే బేసిక్ అర్థం అంటే యేసుక్రీస్తు చేసే పనికి ఏమాత్రం ఇక్కడ డిఫరెన్స్ లోటు రానే కూడదు. యాక్చువల్గా అలాగ మనం పని చేయాలంటే దేవుని యొక్క ఉద్దేశం. దాన్నే బయలు ప్రేమ నిలుస్తుంది. యేసుక్రీస్తు ప్రతి కార్యాన్ని, వాక్యాన్ని బోధించినా, ఆత్మ సంబంధంగా స్వస్థపరిచిన, ఆహారం పంచిపెట్టినా, లేదా ఇంకే కార్యం చేసినా ప్రతి దాంట్లో ఆయనలో మనం ప్రేమను చూస్తాం. అది లోకం ఈ రోజుల్లో చూడాలనుకుంటుంది. లోకం ఎగ్జాక్ట్ అదే కావాలి. యాక్చువల్గా ఈ రోజుల్లో లోకానికి అది కావాలి. తప్పులైతే చూపించేవాళ్ళంటే అందరికి ప్రపంచం ఉంది, మీడియా అంత బోల్డ్ ఉన్నారు. కానీ ప్రాబ్లమాటిక్ వ్యక్తులతో కూడా నిద్రకు వచ్చిన కంఫర్ట్గా ఉండగలిగే అంత కంఫర్ట్ని వాళ్ళకి మనం ఇచ్చేంత ప్రేమ మనం కనపరచాలి, అంత ఫ్రీడమ్ వాళ్ళకి మనం ఇవ్వగలగాలి. అది ప్రేమ. నిద్రకు వచ్చినప్పుడు ప్రతి జాగ్రత్త కావాల్సిన మాట్లాడాలి. లేదా నీ కోపం వస్తుంది అనుకున్నారంటే అర్థం ఏంటంటే నువ్వు కరెక్ట్గా వ్యక్తితో నువ్వు లేవని అర్థం. నువ్వు పనులను వస్తాడేమో జాగ్రత్త, లేకపోతే మళ్ళీ ఆయన ఫీల్ అవుతాడేమో, లేదా మీ ఫీల్ అవుద్దేమో అని నీతో మాట్లాడడానికి ఇతరులు 1-2 సార్లు ప్రతిసారి ఆలోచించుకోవాల్సి వస్తుందంటే నువ్వు అంత కంఫర్ట్ని వాళ్ళకి ఇవ్వట్లేదు. అంటే బేసిక్గా అంత ప్రేమను వాళ్ళ పట్ల నువ్వు కనపరచలేదు. ప్రేమను కనపరిస్తే వాళ్ళు నీ దగ్గరకు వచ్చినప్పుడు చాలా కంఫర్ట్ ఫీల్ అవ్వాలి. కంఫర్ట్ నీతో ఏదైనా మాట్లాడగలిగే అంత ఫ్రీడమ్ వాళ్ళకి ఉంటుంది, నీకు ఏదైనా చెప్పుకోవాలంత ఫ్రీడమ్ వాళ్ళకి ఉంటుంది. అలా దేవుడు కోరుతున్నాడు. చెప్తే ఏమనుకుంటారో, లేదా చెప్తే ఇలా అర్థం చేసుకుంటారో, లేదా ఇలా మాడితే ఏమనుకుంటారో, అలా ప్రతిసారి నీతో మాట్లాడడానికి, నీ దగ్గరికి వెళ్ళడానికి 100 సార్లు ఆలోచిస్తున్నారంటే అర్థం ఏంటంటే నువ్వు సరైన కంఫర్ట్ వాళ్ళకి, అంటే కంఫర్ట్ అని జస్ట్ వాడికి భాషలో అంటున్నాను, కానీ యాక్చువల్ నువ్వు ప్రేమ సరిగ్గా కనపరచలేదని అర్థం. యేసుక్రీస్తు లాంటి పరిశుద్ధుడి దగ్గరే చాలా అల్పమైనటువంటి వాళ్ళు అంత కంఫర్ట్గా ఉండగలిగినప్పుడు ఈరోజు క్రిస్టియన్స్ దగ్గర ఎందుకు చాలామంది కంఫర్ట్గా ఉండలేకపోతున్నారు? బేసిక్గా మనం స్టాండర్డ్ పెట్టేసుకున్నాం, దాన్ని దాటి ఎవరిని రానివ్వం, దాన్ని దాటి మనం కూడా తగ్గం. అలా పెట్టేసుకున్నాం కాబట్టి లోకం ప్రేమను మనలో చూడలేకపోతుంది. కానీ ఏం పర్లేదు, నన్నేమన్నా పర్లేదు, ఏముందిలే, నన్నే కదా అన్నారు, ఏముందిలే, మనంత గొప్పలమా అని కనుక నువ్వు అనుకోగలిగితే యేసుక్రీస్తులా నువ్వు కూడా లోకంలో వాడబడతావు. మందే ఉందిలేండి అనుకుంటే, ఎందుకంటే యేసుక్రీస్తు అనుకున్నారే ఏముందిలే, వాళ్ళు అవమానపరుస్తున్నారు, ఏముందిలే, తర్వాత వాళ్ళకి అర్థమవుతుందిలే. నువ్వు దేవునికి మాడితే దిగు, సింపుల్. ఇప్పుడున్న వాడి భాష చెప్పాలంటే దమ్ముంటే కింద దిగు అన్నట్టు. నువ్వు చేయగలిగితే నిజంగా దగ్గరవా దిగు చూద్దాం అన్నట్టుగా మాట్లాడి ఛాలెంజ్ చేశారు. కానీ ఎక్కడ యేసుక్రీస్తు ఎవరైనా ఎంత అవమానపరుస్తున్నారు ఏంటి, ఇలా సంగతి ఏంటో చూపించాలి అని పరలోకంలో ప్రార్థన చేసి దేవుని దించవచ్చు, అది దించలేదు.
మీ ఎగ్జాంపుల్ చెప్పి ముగిస్తాను ఏమనుకోండి. బైబిల్లో యోహాను సువార్త రాసిన యోహాను నాడు చూసారా? యోహాను ఒకసారి యేసుక్రీస్తు ఒక గ్రామానికి వెళ్ళినప్పుడు శిష్యులు వాళ్ళందరూ వెళ్ళినప్పుడు ఆ గ్రామం వాళ్ళు యేసుక్రీస్తు అంగీకరించలేదు. అప్పుడు యాకోబు యోహాను అన్నారు, ప్రభువా ఇలా అసలు నువ్వేంటో వాళ్ళకి అర్థం కావట్లేదు, నువ్వు అంటే చాలు ఆకాశమైన అగ్ని మేము దించేస్తావు, నీకు ఇష్టమేనా అన్నారు. అసలు ఆలోచించండి, ఎలాంటి వాళ్ళు ఆలోచించండి. యోహాను ఎలాంటి వాడు చూడండి. ఆయన ఒక గ్రామాన్ని తగలబెట్టేస్తాను. సో అసలు చూడండి నిజంగా అంటే చూడండి ఎంత టఫ్, ఎంత కఠినమైన వాళ్ళు ఒకసారి ఆలోచించండి. అలాంటి వాళ్ళు వేసుకుని దొరుకుతున్నారు యాక్చువల్గా. అక్కడ కూడా వాళ్ళు అన్న రీజనబుల్, ఎందుకంటే మమ్మల్ని అన్నారంటలేదు, నిన్ను యాక్సెప్ట్ చేయట్లేదు వాళ్ళు. దేవుడి కోసం నేను ఏదైనా అయిపోతాను, ఎవడన్నా అనేస్తాను, ఎవరితో నోరు జారేస్తాను, ఎవడన్నా వేసేస్తాను అన్నట్టుగా వీళ్ళు ప్రవర్తిస్తుంది. వేసి అన్నారు, మీరు ఎట్టి ఆత్మ గలవారు మీకు తెలియట్లేదు అంటే అసలు ఏంట్రా బాబు మీరు అన్నారు అని చెప్పాలంటే. గ్రామం నన్ను అంగీకరించదు, మీరు నాకే లేదా ఫీలింగు, మీకే అంత ఫీలింగు. అలాంటి యోహానుకు తర్వాత వచ్చిన పేరేంటో తెలుసా మీకు? ఇంగ్లీష్లో చెప్తాను, నాకు ఇంగ్లీష్లో తెలుగు తెలియట్లేదు. అపోస్టిల్ ఆఫ్ లవ్ అంటారు. యోహాను సువార్త రాసినటువంటి ఆయన అంటే ఈ యోహాను పత్రిక రాశాడు. ఆ పత్రికలో ప్రేమ ఎక్కువగా మాట్లాడేది ఆ యోహానే. ఏది ఒకప్పుడైనా ఈ గ్రామాన్ని అంతా తగలబెట్టేద్దామా, ప్రార్థన చేసి ఆపేద్దాం, అందరినీ కాల్చేద్దామా అన్నటువంటి ఆయన తర్వాత ప్రేమను గురించి మాట్లాడాడు. ఎంతగా ప్రేమను గురించి తన పత్రికలో మాట్లాడాడంటే ప్రేమను గురించి ఎక్కువగా బోధించినటువంటి అపోస్తులుగా పేరు పొందుకున్నాడు యోహాను. ఈ యోహాను ఒకప్పుడు ఎలా ఉంటాడో తెలుసా? నువ్వు అంటే చాలు ఆకాశం అగ్ని దించి అందరినీ తగలెట్టేద్దాం అన్న ఆయన తర్వాత మారిపోయాడు. అంటే ఈ మనిషి అలా మారడానికి న్యాచురల్గా ఆయన స్వాభావికంగానే కొంచెం సాఫ్ట్ అండి అన్న ఆయన కాదు. స్వాభావికంగా చూస్తే ఈయన తట్టుకోలేం మనం ఎవరం. అలాంటి ఆయన యోహాను. కానీ ఎంతగా టైం వస్తే ఎంతగా మారిపోయాడంటే అంటున్నాడు, ఒకరినొకరు ప్రేమించుకోండి చెప్తున్నాడు. నువ్వు అలా ప్రేమించలేకపోతే, నువ్వు సోదరుని క్షమించలేకపోతే, నువ్వు ప్రేమించలేకపోతే దేవుని ప్రేమ నీలో లేదు అంటున్నాడు. అని ప్రేమ ఎక్కువ మాట్లాడాడు. ఒకప్పుడు ప్రతి వారిని తగలబెట్టేద్దాం, కాల్చేద్దాం, చంపేద్దాం, సద్దులు బుద్ధి చెప్దాం అన్నటువంటి ఆయన ప్రేమ కలిగి ఉండండి అని చెప్పాడు. అంతగా మారిపోయి ఈయన ఎలా మారాడు? యేసు ప్రేమ ఎక్స్పీరియన్స్ చేశాడు ఆయన. అలాంటి వాడు అయ్యి ఉండి కూడా ఈయన ఎంత టఫ్గా అయినప్పుడు కూడా, ఈయన ఎంత కఠినాత్మ అయినప్పుడు కూడా యేసు ప్రేమను అర్థం చేస్తున్నతో ఎలా ఉండాలా అని బహుశా ఆయన మధ్యలో అక్కడ తెలుసుకున్నాడు. ఆయన ఎంతగా మారిపోయాడు అంటే ప్రేమ ఎక్కువగా ఆయనే మాట్లాడాడు. అలా కనుక మారితే ఖచ్చితంగా లోకం మన దగ్గర, దేవుని దగ్గర గ్యారంటీగా వస్తుంది. అందుకనే ప్రేమను కనపరుద్దాం. మన గురించి గొప్పతనంగా మాట్లాడవద్దు, మన గురించి గొప్పగా ఆలోచించొద్దు. ప్రేమను కనపరిచేవారంగా ఉందాం, ప్రేమను చూపిద్దాం, ప్రేమను పంచుదాం. ఎందుకంటే దేవుడు కూడా మనకు ప్రేమను కనిపిస్తాడు. దేవుని యొక్క ప్రేమను ఎక్స్పీరియన్స్ చేస్తే నువ్వు నిజంగా నీకు దేవుని యొక్క ప్రేమ నీ పట్ల ఏంటో అర్థమైతే నువ్వు ఇతరులను ప్రేమించకుండా నువ్వు ఉండలేవు. నిన్ను దేవుడు ప్రేమించినప్పుడు నీ స్థితి ఏంటో నీకు అర్థమైతే ఖచ్చితంగా నువ్వు తిరిగి నీకంటే తక్కువ స్థాయిలో నువ్వు ప్రేమించడం చాలా చాలా ఈజీ తెలుసా. ఒకప్పుడు దేవుని ప్రేమను పొందుకున్నప్పుడు నువ్వు ఏ స్థితిలో ఉన్నావు అర్థం చేసుకుంటే నీకంటే తక్కువ స్థాయి వాళ్ళు నువ్వు ఈజీగా ప్రేమించగలుగుతావు. చాలా సందర్భం మనం గొప్పలు అనుకున్నాం కాబట్టి మనకంటే తక్కువ వాళ్ళ దగ్గర వెళ్ళట్లేదు, ప్రేమించలేకపోతున్నాం. ప్రేమను ఒకప్పుడు పొందుకున్నావు, ఇప్పుడు నువ్వు తిరిగి ఇవ్వడానికి నువ్వు స్వార్థంగా ఫీల్ అవుతున్నావు. కానీ ఒకప్పుడు దేవుడు ప్రేమించినప్పుడు కూడా, దేవాదేవుడు పరిశుద్ధుడు నిన్ను ప్రేమించినప్పుడు నువ్వు ఇంకొను పాపులం ఉండగానే ఆయన మనల్ని ప్రేమించిన బయలు చెప్తుంది. అప్పుడు ఆ ప్రేమను పొందుకున్నటువంటి మనము, ఆ ప్రేమను దొరికినటువంటి మనం ఇప్పుడు తిరిగి అదే ప్రేమ తిరిగి లోకానికి పంచలేమా? ఆలోచించండి. లోకానికి అదే కావాలి. మనం కనుక అలా ఉంటే, అలా ప్రేమను కనుక సంఘానికి లోకానికి కనపరిస్తే ఆటోమేటిక్గా చాలామంది దేవుని దగ్గరికి వస్తారు. ప్రార్థించే సందర్భాల్లో మంచి కళ్ళు మూసుకోండి. మమ్మల్ని మిక్కిలిగా ప్రేమిస్తున్న మా తండ్రి, మీకు వందనములు స్తోత్రాలు చెల్లిస్తున్నాం ప్రభువా. ఈ రాత్రికాల సమయంలో తండ్రి వాక్యం ద్వారా మాతో మాట్లాడారు, అనేకమైన విషయాలు తండ్రి మాకు బోధించారు. ఎలా తండ్రి మేము ప్రేమ గలవారమై లోకంలో బ్రతికి ప్రభువా మీ తట్టు తండ్రి అనేక మందిని తిప్పేవారుగా మేము ఉండాలని ప్రభువా, అటు ఉద్దేశం కూడా తండ్రి మీరు మనసులో పెట్టుకొని మమ్మల్ని లోకంలో ఉంచారని మేము గ్రహించడానికి మాకు సహాయం చేయండి. ఎత్తబడిన మాటలు మన ద్వారా ఫలింప చేయండి ప్రభువా. ఈ మాట ద్వారా తండ్రి మేము కూడా తండ్రి మార్పును పొంది తండ్రి అనేక మందికి ప్రేమను కనపరిచి మీ ప్రేమను ప్రభువా లోకానికి రుచి చూపించే వారం ఉండడానికి మాకు సహాయం చేయమని ప్రార్థిస్తున్నాము ప్రభువా. ఎత్తబడిన వాక్య ప్రతిరోజులు భద్రపరచండి, ఫలింప చేయండి, దీవించి ఆశీర్వదించమని ప్రార్థిస్తున్నాం ప్రభా. కుటుంబాలను ప్రతి అవసరాల అక్కర్లు నీకు మహిమ చెప్పిన తండ్రి మీరే తీర్చి ప్రతివాని ప్రభావ మీరు సత్యాన్ని గ్రహించి ప్రభు సత్యంలో స్థిరపడడానికి మీరు సహాయం చేసి వాక్య పరిచయం మీరు విస్తరింపచేసి ఆశీర్వదించమని యేసుక్రీస్తు నామమును ప్రార్థిస్తున్నాం మా పరమ తండ్రి, ఆమేన్. మన తండ్రి అయిన దేవుని ప్రేమయు కుమారుడైన యేసుక్రీస్తు యొక్క కృపయు పరిశుద్ధాత్మ నిత్య సన్నిధి సహవాసం మీ అందరికీ సదా తోడే నడిపించునుగాక, ఆమేన్. దేవుడు మిమ్మల్ని దీవించునుగాక.